އައްސަލާމު ޢަލައިކުމް. އާދެ، މިބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އަޙްމަދު އަނޫޝް ތިބޭފުޅުންނާ މިރޭގެ ފަލަސުރުޚީ ޕްރޮގްރާމާ އެކީގަސް ބައްދަލުކޮށްލީ. އާދެ، ގެއްލިފަވާ ނޫސްވެރިޔާ ރިލްވާން. ރިލްވާން ވީ ގޮތެއް ނޭނގި ގެއްލިފަވާ ކަމީ އަޅުމެން ތެރޭގަ ދިވެހި ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު ނިކަމެތި ކަމެއްގެ ގޮތުގަ ވަރަށް ގިނަ ފަރާތްތަކުން ސިފަކުރަމުން ގެންދޭ. ދުނިޔޭގެ ސޯމާލިއާ، ޒިމްބާބްވޭ ފަދަ މިފަދަ ގައުމުތަކުގަ މީހުން ގެއްލި، މީހުން ވަގަށް ނަގާ، ނޫސްވެރިންނަށް ހަމަލާދީ، އިރާގު ތަންތަނުގަ މިފަދަ ކަންތަކީ އާއްމު ކަމެއް. އަޅުމެންގެ ދިވެހި ރާއްޖެ ސުލްހަ މަސަލަސްކަން ވޯލްޑް ޕެރަޑައިސްގެ ނަމުގަ ދުނިޔޭގެ ސުވަރުގެ މަތީ، ދުނިޔޭގެ ސުވަރުގޭގެ ނަމުގަ މަޝްހޫރުވެފަ މި ގައުމުގަ މިފަދަ ކަމެއް ހިނގާދިއުމަކީ ހަމަގައިމުވެސް ދިވެހި ކޮންމެ ރައްޔިތަކުވެސް ނުހަނު ކަންބޮޑުވާނެ ކަމެއް. އާދެ، މި ރިލްވާންގެ މައްސަލައާ އަދި މި ނޫނަސް ނޫސްވެރިކަމަށް ދިމާވެފަވާ ތަފާތު ގޮންޖެހުންތަކާ ގުޅޭ ގޮތުން ވާހަކަފުޅު އަޅުމެން މިރޭ ދައްކާނެ އަޅުމެންގެ މެހެމާން. އާދެ، މިކަމާ ބެހޭ ގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށްޓަކާ މިރޭ އަޅުގަނޑާ އެކީގަ ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އާދެ، މޯލްޑިވްސް އިންޑިޕެންޑެންޓްގެ އެޑިޓަރ. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އިނގޭތޯ ޒަހީނާ ރަޝީދު. ޒަހީނާ ރަޝީދު، އަޅުމެންނަށް މި ވަގުތު އަޑުއިވިގެން މިދަނީ ގެއްލިފަވާ ނޫސްވެރިޔާ އިނގޭތޯ މީމް ޝައިނިން ސްޓާ އަޙްމަދު ރިލްވާން އަބްދުﷲ މައްސަލާގެ މިހާރު ވޯކިން ގްރޫޕާ އިނގޭތޯ، ޔޫއެންގެ އަލިފްދާލްގެ Working Group on Enforced Involuntary Disappearance ގްރޫޕަށް މިހާރު ވަނީ ހުށަހެޅި، މިހާރު އެ ގްރޫޕުން ދަނީ ބަލަމުން. ކޮބައިތޯ މިވަގުތު ހިއްސާ ކުރެވެން އޮތް މައުލޫމާތަކީ؟ ޒަހީނާއަކީ ރިލްވާންއާ އެކީގަ ކުރީގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް އެހެންތޯ؟ އަދި މިހާރުވެސް ހަމަ ޒަހީނާ އުޅުއްވަނީ ހަމަ ކުރީގެ މިނިވަން ނިއުސް، މިހާރުގެ ދި އިންޑިޕެންޑެންޓް އެހެންތޯ؟ މި މައްސަލަ ޒަހީނާ ވަރަށް ކައިރިން އެންމެ ފުރަތަމަ ދުވަސްވަރުވެސް ފެނިވަޑައިގެންފަވާނެ. ކޮބައިތޯ މިވަގުތު އެންމެ ފަހުގެ މައުލޫމާތަކީ ހިއްސާ ކުރައްވަން ބޭނުންފުޅުވާ؟ މި UN Working Group on Enforced and Involuntary Disappearances އަކީ މި އަލިފްދާލްގެ މި އިންސާނީ ހައްގުތަކާ ބެހޭ ވަރަށް މުހިއްމު ޖަމިއްޔާއެއް. ދެން އޭގަ މި ހިމެނެނީ ގާތްގަނޑަކަށް ފަސްވަރަކަށް މި އިންސާނީ ހައްގުތަކުގެ ތަޖުރިބާކާރުން. ދެން މި މައްސަލަ ޔޫއެން ވޯކިން ގްރޫޕަށް މި ހުށަހެޅުނީ ރިޕޯޓަރސް ވިތައުޓް ބޯޑަރސް މިދިޔަ އަހަރު އޮގަސްޓް 2015ގަ. ދެން މި އަޅުގަނޑު ވަރަށް އުފާކުރަން އިނގޭތޯ މި ދިވެހި ސަރުކާރުން މި މައްސަލައިން އިޖާބަދީ އަދި ޖެނީވާއަށް ވަޑައި މި ކަމުގަ ބައިވެރިވެވަޑައިގެންނެވީތީ. އެކަމް އަޅުގަނޑު އިންތިހާއަށް ކަންބޮޑުވޭ ދިވެހި ސަރުކާރުން އަދިވެސް މި މައްސަލާގެ ހަގީގަތް ފޮރުވާ، މި މައްސަލާގެ ވީނުވީ ގޮތެއް، އިހްލާސްތެރިކަމެއް އަޅުގަނޑަކަށް ނުފެނޭ އަދިވެސް ސަރުކާރުގެ ކިބައިން. ހަމަ ޖެނީވާގެސް ވަރަށް ބޮޑަށް ދެކެވުނު ވާހަކައަކީ މި ފޮރިން މިނިސްޓްރީގެ ބަޔާން އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި އިނގެނީ އެ ޖެނީވާގަ ކޮންކޮން ކަހަލަ ކަންތައްތަކެއްތޯ، ކޮންކޮން ކަހަލަ ވާހަކައެއްތޯ މި ދެކެވިގެން ދަނީ. އަޅުގަނޑުމެންނަކަށް އަސްލު UN Working Group on Enforced and Involuntary Disappearances އަނެއް އެ ޖަމާއަތުން އެ ކުރާ ކަމެއްގެ ތަފްސީލެއް އާއިލާއަކަށްވެސް ނޭނގޭނެ. ދެން އެ ބޭފުޅުން އެ ބައްލަވާ ކަންކަމެއް ބައްލަވާފަ އޭގެ އިތުރުން ދިވެހި ސަރުކާރަށް ވަރަށް ބޮޑަށް ޕްރެޝަރ ކުރައްވާން، ބާރު އަޅުއްވާން މި ކަމުގަ ރަނގަޅު ތަހުގީގެއް ހިންގަން. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އަދިވެސް ދިވެހި ސަރުކާރުން ހަމަ ކަމުގެ ހަގީގަތް އޮޅުވާލަން މަސައްކަތް ކުރާތަން މި ފެނިގެން މިދަނީ. ފޮރިން މިނިސްޓްރީގެ ބަޔާނުން ފާހަގަކުރެވޭ ދެތިން ނުކުތާއަކީ، މިނިސްޓްރީން ވިދާޅުވެފަވަނީ ފުލުހުންގެ އަމަލުތައް ވަރަށް ޕްރޮފެޝަނަލްއޭ، ތަހުގީގު ވަރަށް ފުރިހަމައޭ، އަދި ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިކަން ކޮށްފައޭ ވަނީ. ކިރިޔާވެސް މިކަމުގަ ބައިވެރިވާހެން ހީވާ މީހެއް ވެއްޖިއްޔާ އިންޓަވިއު ކޮށްފައޭ ވާނީ. ހުރިހާ ކޮޅެއްވެސް އެބޭފުޅުން ބައްލަވާފަ ކަމަށް، އަދި ހުރިހާ ލައިން އޮފް އިންކުއަރީސް ނޫނީ މި ކަމުގަ ދިމާވެދާނެ އެކި އެކި ގޮތް، އެކި އެކި ކަންކަން ކަމުގެ މައްޗަށް މި ވިސްނާ އެ ހުރިހާ ކޮޅެއްވެސް ބަލާފަ ވާނެ ކަމަށް ބަޔާންގަ މި ވަނީ. ދެން އެކަމުގަ ހަމަ ބަޔާންގެ އެކަމަކުވެސް ދިވެހި ސަރުކާރަށް ހިތާމަކުރަމޭ ރިލްވާނަށް ވީނުވީ ގޮތް ނޭނގި އަދި މިކަމުގަ ބައިވެރިވި ބަޔަކު މިހާ ދުވަސް ވީރުވެސް ނުފެންނާތީ. ދެން އަޅުގަނޑު ހިތަށް އެރެނީ އެހާ ފުރިހަމަ، އެހާ ރަނގަޅު ތަހުގީގެއް ހިންގަވާ ބަޔަކަށް ކީއްވެގެންތޯއޭ އެހެން ބުނަން މިޖެހެނީ. މި އަދިވެސް ހިތާމަކުރަމޭ މިކަމުގެ ހިމެނޭ ބަޔަކު ހޯދާ އަދި އިންސާފު ކުރިމައްޗަށް ނުގެނެވޭ ކަމަށް. އާދެ، އަޅުމެން މިރޭ މި ވާހަކަ ދައްކަމުން ދާއިރު، އަޅުމެން ބަލާނަ ހަމަ ވީހާވެސް ތިލަކޮށް، އަދި ހަމަ އެންމެ އާއްމު ރައްޔިތުންވެސް ފަހުމް ވާނެ ގޮތަށް މި ވާހަކަ ގެނެސްދެވޭތޯ. އެގޮތުން ބަލާއިރު، އެންމެ ފުރަތަމަ އަލިފްދާލުގެ މި މައްސަލަ މި ހުށަހެޅި އަލިފްދާލާ ހިސާބަށް މިދިޔައީ. އެންމެ ފުރަތަމަ އަލިފްދާލަށް މިކަން ހުށަހެޅި ފަރާތް، ރިޕޯޓަރސް ވިތައުޓް ބޯޑަރސް އަކީ ކިހާ ކޮން ބައެއްކަން އަޅުމެންގެ ޓީވީ ބެލުންތެރިންނަށް އެންމެ ބޭފުޅުން އެބަ އެނގިވަޑައިގަންނަވަން އެބަޖެހޭ. ރިޕޯޓަރސް ވިތައުޓް ބޯޑަރސް އަކީ ހަމަ އެހެންނޫންތޯ؟ ކޮން މައުލޫމާތު ޒަހީނާ ދެއްވާނެ މިކަމާ ބެހޭގޮތުން؟ ބައިނަލްއަގްވާމީ ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް މަސައްކަތްކުރާ ޖަމިއްޔާ ވަރަށް ހަމަ ދުވަސްވީ މި ދުނިޔޭގެ ހަމަ ވަރަށް ގިނަ އެކި އެކި ގައުމުތަކުގެ މި މިނިވަން ނޫސްވެރިކަމުގެ މިނިވަންކަން ހުރި މިންވަރު ބަލާ، ރޭންކިންއެއް ހަދާ، މި އަދި ނޫސްވެރިންނަށް ދިމާވާ ގޮންޖެހުންތަކުގަ މި ޔޫއެންއަށާ ސަރުކާރަށް ޕްރެޝަރކޮށް މިކަހަލަ މަސައްކަތްތަކެއް ކުރެވޭ ވަރަށް މުހިއްމު ޖަމިއްޔާއެއް އެއީ. އާދެ، އަޅުމެންނަށް ހަމަ އެހެންމެ ހަމަ ޒަހީނާ ތި ވިދާޅުވި ގޮތަށް އަޅުމެންނަށް ފެނިގެން އެބަދޭ މި ނަން ގަވަމެންޓަލް އޯގަނައިޒޭޝަނެއްކަން. ބައެއް ފަރާތްތަކުން ސުވާލު އުފައްދަފާނެ، މީ ވަކި ބަޔަކަށް ނުވަތަ ވަކި ގައުމެއްގެ ސިޔާސީ ފިކުރަކަށް ނިސްބަތްވާ ބައެއްތޯ އެހެންނޫންތޯ. އެހެންނަމަވެސް އަޅުމެންނަށް އެނގެން މިދަނީ އެހެންތޯ ރިޕޯޓާސް ވިތައުޓް ބޯޑާސްއަކީ ބައިނަލްއަގްވާމީ ނޫސްވެރިކަމާ މިނިވަންކަމަށް މަސައްކަތް ކުރާ އަދި ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަށް މަސައްކަތް ކުރާ ބައެއްކަން އަޅުމެންނަށް އެނގެން މިދަނީ ނުވަތަ ޖަމާއަތެއްކަން އެނގެން މިދަނީ. އެހެމަ ނަން ގަވަމެންޓަލް ނުވަތަ އެއްވެސް އެހެންނޫންތޯ ސިޔާސީ ނުފޫޒެއް ނެތި. އެހެމަ އަޅުގަނޑު ހިތުން މީގަ ވަރަށް ހައިބަތެއް އެބަ ހުރި މިފަދަ މައްސަލައެއް އަލިފްދާލު ހުށަހެޅިގެން ދާއިރު މި ހުށަހަޅާ ފަރާތް ވަރަށް މުހިއްމުވާން އެބަޖެހޭ. އެހެންނޫންތޯ ވަނީ؟ އަސްލު ޔޫއެން ވަރކިން ގްރޫޕް އޮން އެންފޯސްޑް އެންޑް އިންވޮލަންޓަރީ ޑިސަޕިއަރެންސަސް ކޮންމެ ފަދަ ބަޔަކަށް ވެސް ހަމަ މައްސަލަ ލެވޭނެ އިނގޭތޯ. ރިލްވާންގެ އާއިލާއަށް ވެސް، މި އާއްމު ޖަމިއްޔާއަކުން ވެސް، އާއްމު ފަރާތަކުން ވެސް، އެ ކަމުގަ ކަންބޮޑުވާ ކޮންމެ ފަރާތަކަށް ވެސް އެ މައްސަލަ ލެވޭނެ. ދެން އަޅުގަނޑުމެން މި ރިލްވާންގެ މައްސަލަ އާރްއެސްއެފުން މި ވަރކިން ގްރޫޕަށް މި ހުށަހެޅީ ގާތްގަނޑަކަށް އެހެން 10 ގައުމެއްގެ މި ނޫސްވެރިން އިނގޭތޯ. ހަމަ އެރިޓްރިއާ، އިރާޤް، މިކަހަލަ ވަރަށް ބައިވަރު ގައުމު، ސްރީލަންކާ، މިކަހަލަ ގައުމުތަކުގެ ހަމަ ނޫސްވެރިން އެބަހުރި ގެއްލުވާލާފަ. މި ކަންކަން ތަހުގީގުކޮށްދޭން މި 10 ގައުމުތަކާ އެއްކޮށް މި ވަރކިން ގްރޫޕަށް މި ހުށަހެޅީ. ދެން އަޅުގަނޑު އަސްލު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މީހުން ގެއްލުވާލުމަކީ މި ބައިނަލްއަގްވާމީ ގާނޫނުތަކަށް ބަލާލިޔަސް މީ ހަމަ އެންމެ ދަށު ދަރަޖައިގެ އެންމެ މި ހަމަ ވަރަށް ބޮޑު ޖަރީމާ އިނގޭތޯ. ހަމަ ބައިނަލްއަގްވާމީ ގާނޫނުތަކުން ވެސް ވަރަށް ބޮޑަށް މިކަން ފާހަގަކުރޭ. އޭގެ ސަބަބަކީ އާއިލާތައް އެތައް ދުވަސްތަކެއް ވަންދެން ވީނުވީއެއް ނޭނގި، ކޮބާކަން ނޭނގި، މި ހިތާމައިގަ އުޅެން ޖެހުމަކީ އެއީ، މި އެ ކަމަކީ، އެ ކަމުގެ އެ ހެރަ މި އަޅުގަނޑަކަށް ދެން ނޭނގެ ބުނާކަށް. އުނދަގޫކަން ދެއްތޯ؟ އާދެ، އުނދަގޫކަން އޭގެން އެ ރެކޮގްނައިޒް ކުރަނީ ބައިނަލްއަގްވާމީ ގާނޫނުތަކުން ވެސް. ދެން ބައެއް ފަރާތްތަކުން އުފައްދަފާނެ ސުވާލެއް އެހެންތޯ ޒަހީނާ؟ މި ކީއްވެގެންތޯ ރިޕޯޓާސް ވިތައުޓް ބޯޑާސް، އެހެންތޯ، ރިޕޯޓާސް ވިތައުޓް ބޯޑާސް ނުވަތަ މި ޖަމާއަތުން ނޫސްވެރިކަމާ އެއްކޮޅަށް ނުވަތަ ނޫސްވެރިކަން ދިރުވުމަށްޓަކާ، ނޫސްވެރިކަމުގެ މިނިވަންކަމަށްޓަކާ ބައިނަލްއަގްވާމީ ގޮތުން އެންމެން ބަލައިގަންނަ ޖަމާއަތެއް އެހެންތޯ ރިޕޯޓާސް ވިތައުޓް ބޯޑާސް. އެމީހުން ކީއްވެގެންތޯ ހުށަހަޅަންވީ؟ އެމީހުންގެ އިތުރަށް ކީއްވެގެންތޯ މިހާ ދުވަސްވީއިރު އެހެން ޖަމާއަތެއް ނޫނީ މިސާލަކަށް ތި ވިދާޅުވީ އަދިވެސް ހުށަހެޅިދާނެ ބައިވަރު ފަރާތްތަކެއް، ކޮބައިތޯ އެކަމަށް ދެއްވާނެ ޖަވާބަކީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރިލްވާންގެ މައްސަލަ މި ވަރަށް ގިނަ ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކުން އެބަ ކުށްވެރި ކުރައްވާފައި. އަދި ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އެކީ މަސައްކަތް ކުރާ އެކުވެރި ދައުލަތްތަކުން ވެސް މި މައްސަލަ ފާހަގަކުރައްވާފައިވޭ. އެމެރިކާ ސަރުކާރުން ވެސް އަދި ޔޫރަޕިއަން ޔޫނިއަންގެ ޕާލިމެންޓުން ވެސް، އަދި އޭގެ އިތުރުން މި އެހެން ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް މަސައްކަތްކުރާ ޖަމިއްޔާތަކުން، ކޮމިޓީ ޓު ޕްރޮޓެކްޓް ޖާނަލިސްޓްސް، ރިޕޯޓާސް ވިތައުޓް ބޯޑާސް، ވަރަށް ގިނަ ފަރާތްތަކުން މި މައްސަލަ ފާހަގަކުރައްވާ. އަޅުގަނޑަށް ހީވަނީ އެއީ އަސްލު ދިވެހިރާއްޖޭގެ އަލަށް މިކަހަލަ ކަމެއް މި ހިނގީ. މި ދެން އޭގަ އަޅުގަނޑަކަށް އެހާ މި އަޅުގަނޑުމެން އުފާކުރަނީ ހަމަ މިހާރު އެ މައްސަލަ ކުރިއަށް ދާތީ އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް ކަންބޮޑުވަނީ ސަރުކާރުން އެ ކަމުގަ ދައްކަވާފަ ހުރި ވާހަކަ އަދިވެސް މި ކިހިނެއްތޯ ފުލުހުންގެ ތަހުގީގު އެންމެ އެކަށީގެންވެޔޭ، ފުލުހުންގެ ތަހުގީގު ފުރިހަމައޭ، ފުލުހުންގެ ތަހުގީގު ޕްރޮފެޝަނަލްއޭ، އަދި މި ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކޮށްފައި ތަހުގީގެކޭ ބުނެވެން އޮތީ އެ ވަރކިން ގްރޫޕްގެ މި ސެޝަން ބޭއްވުމުގެ އެއް މަސް ދުވަސް ކުރިން މި ދިވެހި ފުލުހުން އެއްބަސްވެވަޑައިގެންނެވީ ރިލްވާން ގެއްލުވާލާފައިވާ ކަމަށް، އަދި ރިލްވާން ވަގަށް ނެގި ކަމަށް. މިއޮން ހާ ދުވަހު 2 އަހަރު މި ވެގެން މި ދަނީ، 2 އަހަރު ވެގެން ދިޔަ އިރު ވެސް ފުލުހުން ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، އެރޭ އެ ހިނގާދިޔަ ހާދިސާ، ރިލްވާން ގެއްލުވާލި ރޭ އޮގަސްޓް 8، 2014ގެ އޭނާގެ މި ހަމަ ގޭ، ދިރިއުޅުއްވާ އެޕާޓްމަންޓް ކުރިމަތިން މި ހިނގި މީހަކު ވަގަށް ނެގުމުގެ ހާދިސާއާ ރިލްވާންގެ މި ގެއްލުވާލުމާ ގުޅުވޭނެ އެއްވެސް މި އެއްވެސް ހެއްކެއް ނެތްކަމަށް ވަރަށް ގިނަ ދުވަސް، ހަމަ ވަރަށް ވަރަށް ގިނަ ފަހަރަށް އެ ވާހަކަ ދައްކަވާފަ އެބަހުރި. އަޅުގަނޑު ހަނދާންވަނީ އެންމެ ބޮޑަށް މި އެއީ ޖުލައި، އެންމެ ފަހުން ވެސް ޖުލައި 2015ގަ އެ ވާހަކަ ދެއްކެވިފަ އޮތީ. އޭރު ވެސް ފުލުހުންނަށް ހަމަ ޑީއެންއޭ ޓެސްޓްތައް ހަދާފަ އިނގޭތޯ ވަނީ. މިއަދަކު ވަކި އާ މައުލޫމާތެއް ލިބިގެނެއް ނޫން ފުލުހުން އެ އެއްބަސްވީކީ ރިލްވާން ގެއްލުވާލާފަވާ ކަމަށް. އަޅުގަނޑަށް ހީވަނީ މި ވަރކިން ގްރޫޕްގެ ސެޝަންއަށް ދިޔުމުގެ ކުރިން ސަރުކާރުގެ މަލަމަތި ރީތިކޮށްލަން ވެގެން ސަރުކާރު މިކަމާ އެބަ އުޅޭ، މިކަން ދައްކުވައިދޭން ވެގެން މި އެއްބަސް، މި ވާހަކައިގެ ކޮންމެސް ވަރެއްގެ އަޅުގަނޑުމެން އެންމެނަށް އިނގޭ މައުލޫމާތުތަކެއް އަނެއްކާވެސް މި ހާމަކޮށްދިނީ. އާދެ. ދެން އަޅުމެންނަށް އެބަ މި ކަންތައްތައް މިހެން ނިއުޅެމުން ދާއިރު އަޅުމެންނަށް އެބަ ފެނިގެން އެބަ ދޭ. މިހާރު އަޅުމެން ރިޕޯޓަރސް ވިތައުޓް ބޯޑަރސް މި ހުށަހެޅި ފަރާތް ވާހަކަ ދައްކާލައިފިން. ދެން ޒަހީނާ ދެކެވަޑައިގަންނަވާ ގޮތުގަ ވަރކިން ގްރޫޕަށް މިކަން ހުށަހެޅިގެން ދިޔުމުން މީގެން އެ ދައްކުވައިދެނީ ހަގީގަތުގަ މި މައްސަލާގެ ހުރި މުހިއްމުކަން އަޅުމެންނަށް އެބަ އެނގެންދޭ. ކޮބައިތޯ މިއަށް ކުރައްވާނެ ކޮމެންޓަކީ؟ މައްސަލާގެ މުހިއްމުކަން، އާދެ، ވަރަށް މުހިއްމު މައްސަލައެއް އިނގޭތޯ. މީހަކު އިންސާނަކު ގެއްލުވާލުމަކީ، ވީނުވީއެއް ނޭނގި ގެއްލުވާލުމަކީ އަޅުގަނޑު ކުރިން ބުނިހެން ވެސް މި ވަރަށް ގިނަ ކަންތައް، ވަރަށް ގިނަ ގައުމުތަކުގަ ހިނގާފަ ހުރި ކަންކަން. މި އަވަށްޓެރި ޝްރީލަންކާގަ ހާއްސަކޮށް. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ޝްރީލަންކާއަކީ ވެސް މި ދިގު 30 އަހަރެއްގެ ހަނގުރާމައެއް ހިނގާފަ އޮތް ގައުމެއް. އަދި އެ ހަނގުރާމައިގެ ތެރޭގަ ހަމަ އެންމެ ބޮޑަށް ނުރައްކާވަމުން ދިޔަ އެއް ބަޔަކީ ނޫސްވެރިން. އެއީ އެކަމުގެ ހަގީގަތް ހާމަކޮށްދީ ދެފަރާތުން ވެސް މި ހިނގަމުން ދިޔަ ޖަރީމާތަކާ ބެހޭ ގޮތުން ލިޔެ. އެންމެ ބޮޑަށް މި އަސްލު މި ލަންކާގެ މި ހިނގާދިޔަ ކަންތައްތަކަށް ހަމަ އެންމެ ބޮޑު ތަކްލީފްތަކެއް ހަމަ އުފުލަން ޖެހުނީ ނޫސްވެރިންނަށް. ދެން މި ލަންކާގެ އެތައް ބައިވަރު މީހުން މި ހަމަ އެތައް ބައިވަރު މީހުންނެއް، އެތައް ބައިވަރު ނޫސްވެރިންނެއް ވަނީ ގެއްލުވާލާފަ. ދެން މީގެ ކަމުގެ ހަގީގަތް އެންމެ ފަހުން ލަންކާގެ މި ދާއިރު މިހާރު ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އެބަ ކުރެވެމުން އެބަދޭ ޝްރީލަންކާގަ ކަންކަން ހިނގާދިޔަ ގޮތް، ކާކަށް ކިހިނެއްތޯ ވީ، މި މައުލޫމާތު އެމީހުންގެ ވާހަކަތައް އެ މައްސަލަތަކުގެ ހަގީގަތް މި ހާމަކުރުމަށް. ދެން ހަމަ ލަންކާގަ ފާހަގަކުރެވޭ އިނގޭތޯ ނޫސްވެރިންނަށް، ނޫސްވެރިން ގެއްލުވާލުމުގަ ވަރަށް ގިނަ ފަހަރަށް އެބަ ބައިވެރިވޭ. މިސާލަކަށް ގޭންގްތައް ބައިވެރިވެފަ ގިނަ ފަހަރަށް އެކަމަކު ހަމަ އޭގަ ދައުލަތުން އިނގޭތޯ މިލިޓަރީ އިންޓެލިޖެންސް ނޫނީ ދައުލަތުގެ ބައެއް މި އެ އަމަލުގަ ބައިވެރިވެފަ ވަނީ. މި މައްސަލަ މި އެމަ މީހުން ގެއްލުވާލުމަކީ އެއީ ހަމަ ރައްޔިތަކާ ދޭތެރޭ ހިނގޭނެ އެންމެ ބޮޑު ޖަރީމާ އިނގޭތޯ؟ އާދެ، އަޅުމެން އެބަ ބަލާލަން ޖެހޭ މި ވޯކިން ގްރޫޕް، އެކި ތަފާތު ވޯކިން ގްރޫޕްތައް އެހެންތޯ ޔޫއެންގަ މި ހުންނަނީ. ޒަހީނާ ވެސް ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ނުހަނު މުހިއްމު ކަން މި މައްސަލައެއް. ބައިނަލްއަގްވާމީ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ރައްޔިތަކު، ނޫސްވެރިޔަކު އަދި ރައްޔިތަކު ގެއްލިގެން މި ކަންތައްތައް ބައިނަލްއަގްވާމީ ގޮތުން 190އަށްވުރެ ގިނަ ގައުމު ހިމެނޭ ޖަމާއަތެއް އަލިފްދާލުން މި މައްސަލަ ބަލާ ހިސާބަށް ދިޔުން މީ އަޅުގަނޑު ހިތުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ކަމެއް. ޒަހީނާ ތި ވިދާޅުވި ފަދައިން ރާއްޖޭގަ އަލަށް އަދި މިފަދަ ކަމެއް މި ފެންވަރަށް ނުވަތަ މި ދަރަޖައަށް މި ދިޔަ އެހެންތޯ. ދެން އަޅުމެންނަށް އެބަ އެނގެން އެބަ ދޭ. ދެން ބައެއް ފަރާތްތަކުން ސުވާލު އުފައްދާނެ، މި Working Group on Enforced or Involuntary Disappearance އަކީ އެ ކޮބާތޯއޭ އޭގެ ބޭނުމަކީ؟ ހަގީގަތުގަ އެންމެ މުހިއްމު ކަމަކީ ކޮބާތޯ އޭގެ ބޭނުމަކީ؟ ކޮން އެހީއެއްތޯ އެ ޔޫއެންގެ އެ ވޯކިން ގްރޫޕަށް ފަސް ފަންނީ މީހުން، އެކްސްޕާޓުން ހިމެނޭ މި މީހުންނަށް މި ކަމުގަ މި ބަޔަށް ވޯކިން ގްރޫޕަށް މި މީހުންނަށް މީގަ ކޮށްދެވޭނީ، އަލިފްދާލުގެ މިކަމަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކޮންމެސް ވަރަކަށް މައްސަލާގެ ދެފުށް ބެލުމާ، އަދި އޭގެ އިތުރުން މި ސަރުކާރުން މި ބަރުހެލިކަމެއް ގެންގުޅޭ ސަރުކާރުތަކުން ނޫނީ އެކަމުގެ ހަގީގަތް ފޮރުވަން އުޅޭ ސަރުކާރުތަކަށް ޕްރެޝަރ ކުރުވަން މިކަހަލަ މަސައްކަތްތަކެއް މި ގްރޫޕު މި ކުރަމުން ދަނީ. ދެން އަޅުގަނޑު އަސްލު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޔޫއެންނުން މި މައްސަލަ ބެލުމަކީ ހަމަ އެއްގޮތަކަށް އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރާ ކަމެއް. މި ބައިނަލްއަގްވާމީ ޖަމިއްޔާއަކަށް އަޅުގަނޑުމެން އިންސާފު ހޯދަން ދާން ޖެހުމަކީ އަސްލު އޭގެ މާނައަކީ ދިވެހި ސަރުކާރުން ދިވެހި ދައުލަތުގެ ހިޔަލުން އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމެއް ނުލިބިގެން، އިންސާފެއް ނުލިބިގެން އަޅުގަނޑުމެން މި ދާން މި ޖެހެނީ ބައިނަލްއަގްވާމީ ޖަމާއަތަކަށް އެހީ ހޯދަން. އެއީ ކަންކަން ވެގެން ވާނެ ގޮތެއް ނޫން. އިނގޭތޯ އަޅުގަނޑުމެން ދިވެހި ދައުލަތަށް ޝަރަފްވެރިކަން ނޫނީ މި އިޙްތިރާމް ހައްގުވެގެން ވަނީ އެ ދައުލަތެއްގެ ހިޔަލުގަ ތިބޭ ހުރިހާ ރައްޔިތުންނަށް ހަށިފުރާނާގެ ސަލާމަތްތެރިކަން ހާއްސަކޮށް މި ފޯރުކޮށްދިނުމަށް އިނގޭތޯ. މި އެކަމަކު ދިވެހި ދައުލަތުން މިއަދު މިވަނީ އެކަން ކުރަން ނުކުޅެދިފަ. އެއީ ޔޫއެންއުން މި މައްސަލަ ބަލަން ޖެހުމުން މި ދައްކުވައިދެނީ ދިވެހި ސަރުކާރުން ދިވެހި ރައްޔިތަކަށް، ދިވެހި ދައުލަތުން އިނގޭތޯ، ދިވެހި ދައުލަތުން ދިވެހި ރައްޔިތަކަށް ނުރައްކަލެއް ދިމާވީމާ، އެ މައްސަލައިގެ އިންސާފް ހޯދަން ނުދެވުނުކަން. އާދެ، މި ވޯކިން ގްރޫޕްގެ އިނގޭތޯ ވާހަކަ ވެސް އަދި ރިލްވާންގެ ވާހަކަ ވެސް އަޅުމެން ދައްކަމުން ދާއިރު، ރިލްވާން މައްސަލަ މި ހުށަހެޅުނު ވޯކިން ގްރޫޕަށް އަޅުމެން ބަލާލާއިރު، މި ނަމުން ވެސް އަލިފް ދާލްގެ މި Working Group on Enforced Involuntary Disappearance އިނގޭތޯ، އެންފޯސްޑް ޑިސަޕިއަރެންސް، މި މަފްހޫމަށް އަޅުމެން ބަލާލަން އެބަޖެހޭ އިނގޭތޯ. މި ބަލާލާ އަޅުމެންނަށް އެނގެން މިދަނީ އެއީ މީހަކު ވަގަށް ނެގުން، ސަރުކާރުގެ ނުވަތަ ދައުލަތުގެ ހާއްސަ ގޮތެއްގަ، ސްޓޭޓެއްގެ ނުވަތަ ސަރުކާރެއްގެ އޮފިޝަލުންތަކެއް، އޮފިޝަލެއް އަތެއް އޮވެމެ، އެ އަދި އެންމެ އޮފިޝަލެއް ވިޔަސް، ސަރުކާރެއްގެ އެންމެ އޮފިޝަލެއް ވިޔަސް ހަމަ މި ސަރުކާރަށް ނިސްބަތް މި ވަނީ. މީ އަޅުމެން ވިސްނަން ޖެހޭ ކަމެއް. އެހެންވީމަ، އެގޮތަށް މީހަކު ވަގަށް ނެގުން، މިގޮތަށް މިކަންތައް ކުރާ ކަމަށް ވާނަމަ، އަޅުމެންނަށް މި ބައިނަލްއަގްވާމީ އިންސާނީ ގާނޫނުގަ ނުވަތަ ހިއުމަން ރައިޓްސް ލޯގަ ނުވަތަ އިންސާނީ ހައްގުތަކާ ބެހޭ ބައިނަލްއަގްވާމީ ގާނޫނުގަ މިގޮތަށް މި އެންފޯސްޑް ޑިސަޕިއަރެންސް މި އޮންނަނީ. އެހެންވީމަ، މީގަ ވަރަށް ބޮޑަށް މިހިސާބުން އެބަ ސުވާލު އުފެދިގެން ދޭ، ސަރުކާރުގެ އަތެއް ވަރަށް ބޮޑަށް މީގަ ވުމުންނޭ މި ދަރަޖައަށް މިކަން މިހެން ދާނީ. އެގޮތަށް ތުހުމަތު ކުރެވުމުގެ ފުރުސަތު އެއީ، ހާއްސަކޮށް ދުނިޔޭގެ މިފަދަ ބޮޑު ނޫސްވެރިކަމާ އެއްކޮޅަށް ނުވަތަ ނޫސްވެރިކަން މިނިވަންކަމަށްޓަކާ މަސައްކަތްކުރާ ޖަމާއަތަކުން މި އެންފޯސްޑް ޑިސަޕިއަރެންސްގެ އަލިފް ދާލްގެ ހުށަހެޅުމުން އެބަ ދޭހަކޮށްދޭ ނުހަނު ބޮޑަށް އެމީހުން ތުހުމަތު ކުރާ ކަމަށް ސަރުކާރަށް. މި އަސްލު މި މައްސަލަ ބެލުމަކީ ކޮންމެހެން ސަރުކާރަށް ތުހުމަތު ކުރުމެއް ނޫން. ދެން އެ މައްސަލަ ޔޫއެން ވޯކިން ގްރޫޕުން ބައްލަވާނެ ކަހަލަ މައްސަލައެއް ކޮންމެ ބަޔަކު އަދި ކޮންމެ ޖަމާއަތުގެ އާދައިގެ މީހަކު ވިޔަސް އެ މައްސަލަ އެތަނަށް ހުށަހަޅައިފިއްޔާ ހަމަ އެ ޖަމާއަތުން ބަލާނެ އިނގޭތޯ. ދެން މި އަދި މިސާލަކަށް މައްސަލަ ބެލުމަކީ ދިވެހި ސަރުކާރަށް ތުހުމަތު ކުރުމެއް ވެސް ނޫން، އިނގިލި ދިއްކުރުމެއް ވެސް ނޫން. އެކަމަކު އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ އަސްލު މި އަޅުގަނޑުމެން ނޫނީ ޔޫއެން މި މައްސަލަ މި ބަލަން ޖެހޭ ހިސާބަށް ދިޔުމަކީ އޭގެ ޒާތުގަ ވަރަށް ވަރަށް ކަންބޮޑުވާ ކަމެކޭ. ދެރަވާން ޖެހޭ، ލަދުގަންނަން ޖެހޭ ކަމެކޭ. ދިވެހި ދައުލަތުގެ ދިވެހި ރައްޔިތަކަށް މި ނުރައްކަލެއް ދިމާވި ހިނދު، ދިވެހި ދައުލަތް ފެއިލްވީމާ ޔޫއެންއާ ހިސާބަށް މި މައްސަލަ މި ދާން ޖެހުނީ. ދެން ޔޫއެން ވޯކިން ގްރޫޕުން އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުގަ މި މައްސަލާގަ ދިވެހި ސަރުކާރު މި ތަހުގީގު ކުރުމަށް ފަންނީ އެހީތެރިކަން ވެދިނުމާ އަދި އޭގެ އިތުރުން މި ޕްރެޝަރ ކުރުމާ މިކަންކަން ކުރިއަށް ދާނެ. ދެން އެކަމާ އަޅުގަނޑުމެން އުފާ ކުރަން އިނގޭތޯ. އާދެ، މި އަޅުމެން މި ވާހަކަ ދައްކަމުން ދާއިރު މިހާރު މައްސަލަ ހުށަހެޅި މިދިޔަ އެހެންތޯ ޒަހީނާ ވިދާޅުވި ގޮތަށް 30 އޯގަސްޓް 2015ގެ މައްސަލަ ހުށަހެޅުނީ އަލިފް ދާލްގެ މި Working Group on Enforced Involuntary Disappearance މި ބަޔަށް ހުށަހެޅިގެން، ދާދި އިހަކަށްދުވަހު އަޅުމެންނަށް މީޑިއާއިން ފެނިގެން މިދިޔައީ މި މައްސަލަ ހިނގައިގަތްތަން އޭގެ އެންމެ ފުރިހަމަ ބާރު މިނުގެ އެހެންތޯ. ދެން ސަރުކާރުން މިހާރު މި މައްސަލަ ވޯކިން ގްރޫޕުން ބެލޭނެ ކަމާމެދު ހަމަ ސުވާލު އުފައްދާ ވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އަދި ހަމަ އެހެންމެ ސަރުކާރުން މިވަނީ ތަފްސީލީ މައުލޫމާތު ވޯކިން ގްރޫޕާ ހިއްސާކޮށްފަ އިނގޭތޯ. އެގޮތުން ބަލާއިރު އަޅުމެންނަށް އެނގެން މިދަނީ ވޯކިން ގްރޫޕްގެ މެމްބަރުންނާ ދިވެހި ސަރުކާރުގެ ޑެލިގޭޝަނެއް ވަނީ ބައްދަލު ކުރައްވާފަ. ދެން ހަމަ އޭގެ އެންމެ ފުރިހަމަ މާނާގެ ޑިޕްލޮމެޓިކް ރޫޓުގެ ތެރެއިން މިކަން ދާއިރު އަޅުމެން އެބަ ހިމެނޭ މި ދިވެހި ސަރުކާރުން ތަފްސީލީ ރިޕޯޓެއް ހުށަހަޅުއްވާފަ ވާކަން. އެހެންވީމަ، ޒަހީނާ ދެކެވަޑައިގަންނަވަންތޯ ސަރުކާރުން އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އަޑުއިވިގެން ދިޔަ، ސަރުކާރުން ބައެއް ފަރާތްތަކުން މީޑިއާތަކުން އެބަ އޮޅުވާލާ، ސަރުކާރުން އިސްނަގައިގެން ދިވެހި ރައްޔިތަކު ގެއްލުނީމާ، ނޫސްވެރިޔަކު ގެއްލުނީމާ، ދިވެހި ސަރުކާރުން އިސްނަގައިގެން ކަންބޮޑުވެގެން، އެކަމާ ފިކުރުބޮޑުވެގެން، ސަރުކާރުން ދިޔައީ އަލިފް ދާލަށް. ޒަހީނާ ވިދާޅުވެދެއްވާނެތޯ ވަރަށް ސާފުކޮށް، ސަރުކާރުން ދިޔައީތޯ މި މައުލޫމާތު ދޭން ބަޔަކު ނޫނީ، މިކަން އަލިފް ދާލަށް ހުށަހެޅުނު ހިނދު، އަލިފް ދާލުން ދިވެހި ސަރުކާރު އެތަނަށް ހާޒިރު ކުރީތޯ؟ މި އޭގަ އަސްލު ބައިނަލްއަގްވާމީ މި ޖަމާއަތްތަކުން ނޫނީ ދޭދޭ ގައުމުތަކާ ޖަމާއަތްތަކާ އަދި އެހެން ގައުމުތަކާ މި ހިނގާ ގުޅުމަކީ އެއްގޮތަކަށް ވެސް ގަދަކަމުން ނޫނީ ހާޒިރުކޮށްގެން އެގޮތަކަށް މި ސިފައެއް ނުކުރެވޭނެ ކަންނޭނގެ. ދެން އެކަމަކު މިސާލަކަށް ދިވެހި ސަރުކާރަށް ހަމަ ހައްގު އެބައޮތް އިނގޭތޯ ހަމަ ނުދާން އަދި މި މައްސަލާގެ ޖަވާބުދާރީ ނުވާން. އެކަމަކު އެގޮތަށް އަމަލު ކުރެއްވީމާވެސް ވަކި ގޮތަކަށް ދިވެހި ސަރުކާރާ ދޭތެރޭ ކަންތައްތަކެއް ދޭހަ ވެދާނެތީ، އެކަމް މި އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންނަކީ ވަރަށް ކުޑަކުޑަ ގައުމެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ޔޫއެންގެ އެހީތެރިކަމާ އަދި އެކި އަނެއް ބޭރުގެ ބޮޑެތި ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކުގެ އެހީ އަދި ދެ ސަރުކާރުތަކުގެ އެހީ ވެސް ލިބެމުންދާ ގައުމެއް. އެހެން އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވެން އޮތީ ބައިނަލްއަގްވާމީ ހަމަ ހުރިހާ ޖަމާއަތްތަކާ އަދި އެހެން ސަރުކާރުތަކާ ވެސް ގުޅުން ބަދަހިކޮށްގެން. އަޅުގަނޑަށް ލަފާ ކުރެވެނީ ސަރުކާރުން މިކަމުގަ މި ބައިވެރި ވަނީ ވަރަށް، އެކަމުގަ ބައިވެރި ނުވުމަކީ ވެސް ވަރަށް މި ވަރަށް މަދު ސަރުކާރަކުން އިނގޭތޯ ބައިވެރި ނުވާނީ. ޔޫއެން ހާއްސަކޮށް މިކަހަލަ މައްސަލަތަކުގަ ބައިވެރި ނުވާނީ. އަދި އެ ނުވުމުން ވެސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ދޭހަ ވެދާނެތީ، އަދި ސަރުކާރަށް އިތުރަށް ބަދުނާމު ވެދާނެތީ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ސަރުކާރުން މިކަމުގަ ވަޑައިންނެވީ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މައްސަލަ މިހާރު ޔޫއެން ވަރކިން ގްރޫޕުން ބައްލަވަމުން ދާތީވެ، ސަރުކާރުން ވަރަށް މި އެ ތަހުގީގަށް ނޫނީ އެ މައްސަލައަށް ވަރަށް ބޮޑަށް އެއްބާރުލުން ދީ، އަޅުގަނޑުމެން އަބަދުވެސް މިދިޔަ ދެ އަހަރު ތެރޭ ދެއްކި ވާހަކަޔަކީ، ދިވެހި ފުލުހުންގެ ކޮން ވަސީލަތެއް ކޮން ގާބިލުކަމެއް ނެތިގެންތޯއޭ މައްސަލަ ކުރިއަށް ނުދަނީ. އަދި އެ ކަންކަން ނެތްނަމަ، މި ބައިނަލްއަގްވާމީ ޖަމާއަތްތަކާ އެހެން ގައުމުތަކާ ބޭރުގެ ސަރުކާރުތަކާ ގުޅިވަޑައިންނަވައިގެން އެ ބޭނުންވާ ތަމްރީނާ، އެ ބޭނުންވާ ގާބިލުކަން ހޯއްދަވައިގެން، އަދި ވަސީލަތްތައް ހޯއްދަވައިގެން މި މައްސަލައިގެ ކުރިއަށް ވަޑައިގަތުމަށް އަޅުގަނޑުމެން އެތައް ފަހަރަކު ދަންނަވާފާނެ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ މި މައްސަލަ މިހާރު ޔޫއެންގެ މި ހިސާބަށް ދިޔުމުން އަދި ޔޫއެނުން އެ ދެއްވާ މި ދެއްވާ އެހީތެރިކަމެއް ނޫނީ، އަނެއް ދެއްވާ އެޑްވައިސް ގަބޫލު، ނަސޭހަތް ސަރުކާރުން ގަބޫލު ކުރައްވާ އެގޮތަށް އަމަލު ކުރައްވާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު. އާދެ، މީގަ ދެން އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެން މިދަނީ އަލިފްދާލްގެ ޔޫއެން މި ވަރކިން ގްރޫޕަށް، އެންފޯސްޑް އިންވޮލަންޓަރީ ޑިސަޕިއަރެންސް މި ވަރކިން ގްރޫޕަށް މައްސަލަ ހުށަހެޅުނީމަ އެ ރިކުއެސްޓެއް ނުވަތަ އެ ވަރކިން ގްރޫޕުން އެދުނު އެދުމެއްގެ މައްޗަށް ދިވެހި ސަރުކާރު ކޮންމެ ގޮތެއް ވިޔަސް މި ދިޔައީ. އެއްވެސް ހާލެއްގަ ދިވެހި ސަރުކާރުން އިސްނަގައިގެން މި މައްސަލަ ހުށަހަޅައިގެން ނޫންކަން އެ ދެން ހަމަ އެހެން މިހާރު އަޅުގަނޑުމެންނަށް ސާފުވެގެން ދިޔައީތާ. ދެއްތޯ؟ އެހެންމަ ދެން މީގެ އެންމެ މުހިއްމު ނުކުތާއަކީ އިނގޭތޯ؟ ރިލްވާންގެ މައްސަލަ މި ވަރކިން ގްރޫޕުން ބެލޭނެ ކަމާމެދު ސަރުކާރުން ސުވާލު އުފައްދާފަ މިވަނީ އިނގޭތޯ؟ ޒައިނާ މިކަމާ ދޭތެރޭ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ސުވާލު އުފައްދާފަ މިވަނީ މި ރިލްވާންއަށް އެއްވެސް ހާލެއްގަ ރިލްވާންގެ މައްސަލަ މި ބެލިގެން ނުވާނެ ކަމަށް މިހާރު ސުވާލު އުފައްދަވާފަ މިވަނީ. އަޅުގަނޑުމެން ހަމަ އަނެއްކާވެސް ހަމަ މި ހިތާމަ ކުރަން އިނގޭތޯ ހަމަ އެކަހަލަ ވާހަކަފުޅެއް އެބޭފުޅުން ދައްކަވާތީ ވެސް އެ އަދި ޔޫއެން، މިހާރު ޔޫއެން ވަރކިން ގްރޫޕުން ބައްލަވަނީ ގެއްލުވާލެވިފަ ވީނުވީއެއް ނޭނގި ގެއްލުވާލެވިފަ ތިބި މީހުން ނުވަތަ ސަރުކާރުގެ އަތެއް އޭގަ ވެގެން ގެއްލުވާލާފަ ތިބި މީހުންގެ މައްސަލަތައް މި ޔޫއެން ވަރކިން ގްރޫޕުން މި ބައްލަވަނީ. އަދި މީގެ ކޮންމެ ސަރުކާރުގެ އަތެއްވެސް ވާކަށް ނުޖެހޭ އިނގޭތޯ. އިންވޮލަންޓްރީ ޑިސަޕިއަރެންސަސް ވެސް އެބަހުރި އޭގެ ތެރޭގަ، އެންފޯސްޑް ޑިސަޕިއަރެންސަސްގެ އިތުރުން. އެހެންމަ މި މައްސަލައިގެ މުހިއްމުކަން، މި މައްސަލައިގަ މި ހުރި އެބޭފުޅުންނަށް މި މައްސަލައިގެ މުހިއްމުކަން ދޭހަ ނުވަނީތޯއޭ އެހެން އެ ވިދާޅުވަނީ. މި މައްސަލައިގެ ބާވަތް އަދިވެސް އެބޭފުޅުން އަމިއްލަ ގަބޫލު ނުކުރައްވަނީތޯއޭ ރިލްވާން ގެއްލުވާލާފަ ވާކަން. އެހެންވެގެންތޯއޭ އެ ދައްކަވަނީ ޔޫއެން ވަރކިން ގްރޫޕްގެ މިކަމުގެ މެންޑޭޓެއް ނެތޭ ނުވަތަ ބެލޭނެ މައްސަލައެއް ނޫނޭ. މި ދިވެހިރާއްޖެ މިހާރު މި ވަރކިން ގްރޫޕްގަ އޮންނަ މެންޑޭޓަކީ މިގޮތަށް ގެއްލުވާލެވިފަ ތިބި މީހުންގެ ކަންކަން ބަލައިދިނުން. އެހެންމަ ދިވެހި ސަރުކާރުން ރިލްވާނަކީ ގެއްލުވާލެވިފައިވާ މީހެއް ކަމަށް ގަބޫލު ކުރަންޏާ، އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ، އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން ހަމަގައިމުވެސް އެ ދިވެހި ސަރުކާރުން އެ ގެއްލުވާލެވިފައިވާ މީހެއް ކަމަށް ގަބޫލު ކުރަންޏާ، އެގޮތަށް އެ ވާހަކަފުޅު ދައްކަވާނެ ކަމަށް. އާދެ. ދެން ދިވެހި ސަރުކާރުގެ ޒައިނާ ތި ވިދާޅުވި ގޮތަށް އަޅުމެންނަށް މި އެނގެން މިދަނީ ސަރުކާރުން މި ބުނަމުން މި ގެންދަނީ ހާއްސަކޮށް ފޮރިން މިނިސްޓްރީ ނެރުނު ބަޔާނެއްގަވެސް އެހެންތޯ މި އޮންނަނީ، އިހުތިރާމް ކުރާ ކަމަށް އިނގޭތޯ ސަރުކާރުން ވޯކިން ގްރޫޕް މެންޑޭޓަށް އިހުތިރާމް ކުރިނަމަވެސް، މި މައްސަލައަކީ ވޯކިން ގްރޫޕް އޮން އެންފޯސްޑް އޯ އިންވޮލަންޓަރީ ޑިސަޕިއަރެންސް މެންޑޭޓުގެ ތެރޭގަ ހިމެނޭ މައްސަލައެއް ކަމާމެދު ސަރުކާރުން ސުވާލު އުފައްދާފައިވާކަމަށް. ދެން އެހެންނަމަވެސް ސަރުކާރު މިވަނީ ޖަވާބުދާރީވެފަ. އެކަން ވެސް އަޅުމެން މި ފުރުސަތުގަ ފާހަގަ ކުރަން އެބަޖެހޭ. ދެން މީގަ އަޅުމެންނަށް އެބަ ފާހަގަ ކުރެވިގެން އެބަ ދޭ، މި މިނިސްޓްރީން އިތުރަށް ބުނެފަ މިވަނީ އިނގޭތޯ، ދިވެހި ސަރުކާރުން އިތުރަށް ބުނެފަ މިވަނީ، ފޮރިން މިނިސްޓްރީ އިތުރަށް ނުވަތަ ދިވެހި ސަރުކާރު އިތުރަށް ބުނެފަ މިވަނީ، ސަރުކާރުން ޒިންމާވާން ޖެހޭ ކަމަށް ބައެއް ފަރާތްތަކުން ބުނަމުން އެބަދޭ ވަރަށް ހަރުއަޑުން، ހާއްސަ ގޮތެއްގަ ތަފާތު އެކި، މީގަ ސަރުކާރުގެ އަތެއް ވާކަމަށް. އެގޮތުން އެހެންނަމަވެސް މިކަން ސަރުކާރު ދޮގުކުރޭ، ސަރުކާރުން އެހެންތޯ ބުނަމުން މި ގެންދަނީ، އެއީ ސައްހަ ވާހަކައެއް ނޫން ކަމަށާ، ތަހުގީގު ކުރުމުގަ ފުލުހުން އިހުމާލުވެފަވާ ކަމަށް ދެކެވޭ ވާހަކައަކީ ވެސް ސައްހަ ވާހަކައެއް ނޫން ކަމަށް. މި އަޅުގަނޑުމެން ޒަހީނާގެ އަމިއްލަ ތަޖުރިބާއަކީ ކޮބައިތޯ؟ ވަރަށް ގިނަ ސިޓީ ބިޓީ މިހާތަނަށް ޒަހީނާމެން މިކަމާ ބައްދަލު ކުރެވިފަވާނެ. ދިވެހި ސަރުކާރުގެ އެކި އެކި ބޭފުޅުންނާ އަދި ހަމަ އެހެންމެ އެކި އެކި މުއައްސަސާތަކާ. އަޅުގަނޑުމެން ހަމަ ޓަކި ނުޖަހާ ދޮރެއް ނީންނާނެ އިނގޭތޯ. މި އާއިލާއިން ވަކިން ވެސް އެކި އެކި ބޭފުޅުންނާ ބައްދަލުކޮށްފަވޭ. އަދި ނޫސްވެރިންގެ ފަރާތުން ވެސް، ނޫސްވެރިންގެ ވަކި ގްރޫޕެއް އޮވެގެން އެ މައްސަލައިގަ ހަމަ އެކި އެކި ފަރާތްތަކާ ބައްދަލު ކުރަމުން ދިޔައީ. އަދި އޭގެ އިތުރުން އާއިލާއާ ރައްޓެހިންނާއެކު މި އަނެއް ފައިންޑް މޮޔަ މީހާ ކެމްޕޭންގެ ތެރެއިން ވެސް ވަރަށް ބައިވަރު ފަރާތްތަކާ ބައްދަލު ކުރަމުން ދިޔަ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެ ލިސްޓް. އަޅުގަނޑުމެން މަޖިލިސްގެ ރައީސާ ބައްދަލު ކުރިން، އަޅުގަނޑުމެން އޭރުގެ ޕޮލިސް ކޮމިޝަނަރ ހުސެން ވަހީދާ ބައްދަލު ކުރިން، އޭރުގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް މުހުތާޒް މުހުސިނާ ބައްދަލު ކުރިން، މި ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕް ލީޑަރ އަޙްމަދު ނިހާނާ ބައްދަލު ކުރިން، އަޅުގަނޑުމެން ބައްދަލު ކުރިން އެމްޑީޕީގެ ބޭފުޅުންނާ، ޖުމްހޫރީ ޕާޓީގެ ބޭފުޅުންނާ. އަޅުގަނޑުމެން މި އާއިލާގެ ފަރާތުން ހޯމް މިނިސްޓަރ އަދި ޑިފެންސް މިނިސްޓަރާ ބައްދަލުކޮށްފަވޭ. އަޅުގަނޑުމެން ވާނެ ހިއުމަން ރައިޓްސް ކޮމިޝަނާ، ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނާ އެތައް ފަހަރެއްގެ މަތިން ބައްދަލުކޮށްފަ. މިހާރު ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނަކީ ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން. އަޅުގަނޑުމެން މި ބައްދަލުވުންތަކުގެ އިތުރުން އަޅުގަނޑުމެން ވާނެ މައްސަލަ ހުށަހަޅާފަ އެޗްއާރްސީއެމަށާ ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނަށް. އަޅުގަނޑުމެން ވާނެ މަޖިލީހަށް 5500 މީހުންގެ ސޮއި އެކުލެވޭ ޕެޓިޝަނެއް ހުށަހަޅާފަ. ފުލުހުންނާ ވެސް އެތައް ފަހަރަކު ބައްދަލުކޮށްފަ އިނގޭތޯ ވާނީ. ސާފުވެއްޖެ އިނގޭތޯ. ތިޔަ ވިދާޅުވި މިނިވަން މުއައްސަސާގެ ފަރާތްތަކާ އަދި ސިޔާސީ ރާއްޖޭގެ އިދިކޮޅު ސަރުކާރާ އިދިކޮޅު ސިޔާސީ ޕާޓީތައް އަޅުމެން އެއްފަރާތަށް ޖައްސާލާފަ. ސަރުކާރުގެ ބޭފުޅުންނާ ތިޔަ ވިދާޅުވި ލިސްޓުގަ ހިމެނޭ ސަރުކާރުގެ ބޭފުޅުންނާ ސަރުކާރުގެ މުއައްސަސާތަކަށް ޒަހީނާމެން ޒިޔާރަތްކޮށް، އެކަމާ ބެހޭގޮތުން މައުލޫމާތު އޮޅުންފިލުވަން މަސައްކަތްކޮށް، އެކަމާ ބެހޭގޮތުން މިވީ ދުވަސްތަކުގެ ތެރޭގަ ރިލްވާން ގެއްލުނީ 2014 އެހެންތޯ؟ 2014 ވަނަ އަހަރު. އެހެން މިވީ ދުވަސްތަކުގެ ތެރޭގަ ކޮބައިތޯ ދެން ސަރުކާރު މުއައްސަސާތަކާ ސަރުކާރުގެ ބޭފުޅުންގެ ޖަވާބަކީ؟ އެއްވެސް ޖަވާބެއް ނުލިބޭ އިނގޭތޯ. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ހަމަ ކޮންމެ ކަމެއްގެސް މި ހަމަ ކޮންމެ މައްސަލައެއް ހުށަހެޅީމަ ހަމަ ހާއްސަކޮށް ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނުން ރިޕޯޓް މި ނެރެނީއޭ، މިއަންނަ މަހުއޭ ނެރެނީ، މިހާރު ބަލަމުން ދަނީ ހަމަ ނިމެނީއޭ މިއޮ. އެހެން ބުނަ ބުނައްވާ އެ ކޮމިޝަން އުވާލާފަ އާ ކޮމިޝަނެއް އުފެއްދި. އެ ކޮމިޝަނުން މިދަނީ ކުރީގެ ކޮމިޝަންގެ މަސައްކަތުގެ ހަމަ ހުރިހާ ކޮމިޝަންގެ މެމްބަރުން ދެން ޖެހޭނެ އަނެއްކާ މި މީތި ބަލަންށޭ. ހަމަ އެކަހަލަ ދޯދިޔާ ގޮތަކަށް އިނގޭތޯ މަޖިލީހަށް މިލީ ޕެޓިޝަން ވެސް. މިވެނި މީހެއްގެ ސޮއެއް މަދޭ، މިވެނި ގަނޑެއްގެ ސޮއެއް މަދޭ، މިވެނި މީހެއްގެ ނަން ނުބައޭ، މިވެނި މިކަހަލަ ވާހަކަތަކެއް ނޫނީ މި އޮންނަން ޖެހޭ ފޯމެޓް ރަނގަޅެއް ނޫނޭ، މިކަހަލަ ވާހަކަތަކެއް ދައްކައިގެން އެ މައްސަލަ ކުރިއަކަށް ނުދޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން އިދިކޮޅު ފަރާތްތަކުން އެތައް ފަހަރަކު ވާނެ މައްސަލަތަކެއް ހުށަހަޅާފަ މަޖިލީހަށް މި ކަމާ ބެހޭ ގޮތުން ފުލުހުންނަށް، ސިފައިން އަދި ކަމާ ބެހޭ މި އިދާރާތައް ހާޒިރު ކުރުމާ، މި ކަމުގެ މި ވާހަކަ މަޖިލިސް ތެރޭގަ ދައްކަން ގަރާރުތައް ހުށަހެޅިގެން ދިޔަ. އެކަމަ ހަމަ ކޮންމެ ފަހަރަކު އެ ގަރާރުތައް ބޭރުކޮށްލަނީ ނޫނީ އެ މުހިއްމު ނޫން ކަމަށް ދެއްކި. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފުރަތަމަ އަހަރު އިނގޭތޯ، ހާއްސަކޮށް ފުރަތަމަ މިދިޔަ ގާތްގަނޑަކަށް މިދިޔައީ ދެ އަހަރު މި ދަނީ. ފުރަތަމަ އަހަރު ތެރޭ އެންމެ ބޮޑަށް ހަމަ މަޖިލިސްގެ ތަޅުމުގައިސް ހަމަ އަޅުގަނޑުމެންނަށް މި ހަޖޫ ޖަހާ މި އަނެއް ރިލްވާންގެ އާއިލާއާ ރައްޓެހިންނަކީ މި ސަރުކާރު ބަދުނާމު ކުރަން އުޅޭ ބައެއް ކަމަށް ދައްކާ، އަޅުގަނޑުމެން މި ކުރަނީ ސިޔާސީ މަސައްކަތެއް ކަމަށް ދައްކާ، މި ބައިވަރު އެކަހަލަ ކަންކަން ވެސް ހިނގާފަ އިނގޭތޯ އޮތީ. އޭގެ އިތުރު އަދި މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އަސްލު މި އާއިލާޔަށް މި މި ސިޔާސީ ބަޔެކޭ މި އަދި ނޫނީ ހަޖޫ ޖެހުމާ މި މައްސަލާގެ ސީރިއަސްކަން ގަބޫލު ނުކޮށް އަދި އެމްޑީޕީ މީހުންނޭ ގެއްލުވާލީ. މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ދެއްކުމުގެ އިތުރުން މި އާއިލާގެ މީހުންނާ އަދި ރިލްވާން އެއްކޮށް މަސައްކަތް ކުރި މީހުންނާ ރިލްވާން މަސައްކަތް ކުރި އޮފީހަށް ވެސް ހަމަލާތަކެއް އައިސްފަ ވަނީ. އިނގޭތޯ، މަރުގެ އިންޒާރު ވެސް އަޅުގަނޑުމެންނަށް ދީފަވޭ، އަޅުގަނޑުމެންގެ އޮފީހަށް ކަތިވަޅި ޖަހާ، އަޅުގަނޑުމެންގެ ސެކިއުރިޓީ ކެމެރާތައް ހަލާކުކޮށް، މި މައްސަލާގަ ހަމަ ހިމެނޭ އަޙްމަދު މުއާޒް އިނގޭތޯ، ހަމަ ނޫނީ ގަޓު މުއާ އެ ބޭފުޅާ ވެސް ހަމަ އެ ސީސީޓީވީ ކެމެރާއިން އަރާފަ އެބަހުރި. އެކަމު އަދިވެސް ހަމަ ދައުވާއެއް ނުކުރޭ. ދެން ހަމަ އިރުއިރުކޮޅާ ހަމަ ކުޑަހެންވޭރަށް ނިސްބަތްވާ ބައެއް އެބަ ހަމަ މި މަރުގެ އިންޒާރުތައް ދެމުން ދަނީ. އެކަމަކު، އޭރުވެސް އަދި މިހާރުވެސް އިނގޭތޯ، އެކަމަކުވެސް ހަމަ ދިވެހި ފުލުހުންނެއް މި މައްސަލަތަކެއް ސީރިއަސްކޮށެއް ނުބަލާ އިނގޭތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެން މި ހުރިހާ މުއައްސަސާތަކަށް ގޮސް ހުރިހާ ކިހިނެއްތޯއޭ މުޅި ދައުލަތް ފެއިލް ވަނީ؟ އެއީކީ ވާ ކަންތައްތަކެއް ނޫން އިނގޭތޯ. އެއީ ކޮންމެސް ބާރުގަދަ ނުފޫޒެއްގެ ބަޔަކު މި ފެއިލް ކޮށްފަ އޮތީ އިނގޭތޯ. އެހެން، ޒަހީނާ ތި ވިދާޅުވަނީ ސިސްޓަމެޓިކަލީ ރާވައިގެން ޕްލޭން ކޮށްގެން ތަރުތީބު ކުރެވިގެން ދާ ކަމެކޭ ތީ. އެހެންތޯ ތި ވިދާޅުވަނީ؟ އަޅުގަނޑު މި ދަންނަވަނީ މި މައްސަލާގެ މި ވަރަށް ބާރުގަދަ ސިޔާސީ ނުފޫޒުގަދަ ބައެއްގެ އަތް މިކަމުގެ ތެރޭގަ ހިމެނޭތީއޭ. އެ ހުރިހާ މުއައްސަސާއެއް އަޅުގަނޑު މި ދަންނަ އެންމެ ތަނެއް ވެސް ނޫން އިނގޭތޯ. ހުރިހާ ތަނަކުން ހަމަ މި އެއްވެސް ޖަވާބެއް ނުދެވި އެ ދަނީ ހަމަ ބާރުގަދަ ސިޔާސީ ނުފޫޒުގަދަ ފަރާތްތަކުން މިކަން ހުއްޓުވާ އަދި މިތި ބެލިޔަ ނުދީ މިކަންކަން ކުރާތީ އިނގޭތޯ. ތިހިން ތި ވިދާޅުވަނީ އަމިއްލަ ތަޖުރިބާއިންތޯ؟ ތި ދެންނެވީ. އަމިއްލަ ތަޖުރިބާއިން ދެއްތޯ ތިހިން ތި ވިދާޅުވަނީ؟ ސިޔާސީ އެއްވެސް ފަރާތަކުން ޖަވާބެއް ނުލިބޭ، ސަރުކާރު ބޭފުޅުންނާ އަދި ހަމަ އެންމެ ސިޔާސީ ފަރާތްތަކަށް ތި ހުރިހާ ކަމެއް ވިދާޅުވަނީ އެހެންތޯ؟ ތަޖުރިބާ އަމިއްލަ ކުރެއްވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން. އާދެ، އާދެ. ދެން މި ހޯމް މިނިސްޓަރ ދޭތެރެއަކުން ވިދާޅުވާނެ އިނގޭތޯ ބައެއް މައްސަލަތަކަކީ އޭގެ ޒާތުގަ ވާނުވާއެއް ނޭނގޭނެ މައްސަލަތަކެއް. އެ ވިދާޅުވާ އެއްޗެއްގެ މަފްހޫމަކީ ކޮބާތޯ؟ މިސާލަކަށް މި މެލޭޝިއަން އެއާލައިންސް ގެއްލުނު ފްލައިޓަކީ އޭގެ ހަގީގަތް ނޭނގެޔޭ. މީ މެލޭޝިއަން އެއާލައިންސްގެ ފްލައިޓެއް ނޫން އިނގޭތޯ. މީ ދިވެހިރާއްޖެ، މީ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ، މި ރިލްވާން އެރޭ، ރިލްވާން ފަހަތުން މި އެރޭ އުޅުނީ ކޮން ބައެއްކަން އަޅުގަނޑުމެންނަށް އިނގޭ، ރަތް ކާރަކަށް އެރުވިކަން އަޅުގަނޑުމެންނަށް އޭރުވެސް އިނގޭ. ރަތް ކާރުގެ މި، ރަތް ކާރު ގެންގުޅެނީ ކާކުކަން، ކާކުކަން އޭގެ އޯނަރަކީ. އަޅުގަނޑުމެންނަށް އޭރުވެސް އިނގޭ، އެ މައުލޫމާތު އޭރުވެސް ހިއްސާ ކުރަމުން ދިޔައީ. މީކީ ނޭނގިގެން އުޅޭ މައްސަލައެއް ނޫން އިނގޭތޯ. މީ ސަރުކާރުން ގަސްތުގަ ފޮރުވި މައްސަލައެއް. ދެން އެހެންމަ މި އަހާލަން ޖެހޭ ސުވާލަކީ ކީއްވެގެންތޯއޭ ފޮރުވަންވީ؟ ދެން ކީއްވެ މި ރާއްޖޭގެ އަސްލު ގިނަ ފަހަރަށް ހަމަ ބޮޑެތި ކުށްތައް ހިނގާ ދިޔަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ކުދި ކުށްތައް ކުރާ މީހުންނަށް ވަރަށް ބޮޑެތި އަދަބުތަކެއް ދެވިގެން މިދަނީ. މިސާލަކަށް ދޮންކެޔޮ ވަކެއް ވަގަށް ނަގައިގެން، ކޯސްޓް ކިރުދަޅެއް ވަގަށް ނަގައިގެން. އެކަމަކު ބޮޑެތި ޖަރީމާތަކަށް މީހުން މެރުމާ، މީހުން ގެއްލުވާލުމާ، ތަންތަނަށް ހަމަލާ ދިނުމާ، މިކަހަލަ ބޮޑެތި ޖަރީމާތަކުގަ މި އިންސާފެއް ނުލިބޭ. މި އިންސާފް ނުލިބޭ ސަބަބަކީ، އެ ޖަރީމާ ހިންގާ ބަޔަކާ ސަރުކާރުގެ އެތެރޭގަ ތިބި ބަޔަކާ އޮންނަ ގުޅުމެއްގެ ސަބަބުން. ދެން އެ ހިސާބުން އެއީ އަދި މިސާލަކަށް ނުފޫޒުގަދަ ބޭފުޅަކު މިކަން އޯޑަރ ނުކުރެއްވިޔަސް، އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މިކަމުގަ ހިމެނޭ މީހުންނަށް ހިމާޔަތް ދީފަ ވާކަން. އެ ހިމާޔަތް ދޭ ދިނުމަކީ ކިހިނެއްތޯ ތި ވިދާޅުވަނީ ސަރުކާރަށް އެބަ އިނގޭ، ސަރުކާރުގެ ބޭފުޅުންނަށް އެބަ އެނގިވަޑައިގަންނަވޭ ތި ކުށް ކުރި، ތިޔަ ވިދާޅުވާ ކުށް ކުރި ފަރާތްތައް، ރިލްވާން ގެއްލުމުގަ ބައިވެރި ފަރާތްތައް، އެހީތެރިވި ފަރާތްތައް، އެކަން ކުރި ފަރާތްތަކަށް ހިމާޔަތް ސަރުކާރުން ދިންކަން. އަޅުގަނޑު މި ދަންނަވަން ޖެހޭ ސަބަބަކީ ރިލްވާން ފަހަތުން އެރޭ އުޅުނު މުހައްމަދު ސުވޭދު އެބޭފުޅާ ވަނީ ހައްޔަރު ކުރެވި، އަދި މި ހަފްތާތަކެއް ވަންދެން މި ދޫނިދޫގައި ވެސް ގެންގުޅެފަ. އެ ދޫކޮށްލާ ހިސާބުން ގާތްގަނޑަކަށް ދެތިން ހަފްތާ ތެރޭ ސީރިއާއަށް ފުރައިގެން ދާ ދިޔުން. އެއީ ސަރުކާރުން ކުރުވާ ކަންތައްތައް އިނގޭތޯ. މިކަހަލަ ބޮޑު މައްސަލައެއްގަ ހަމަ އެރޭ ސީސީޓީވީ ކެމެރާތަކަށް އެބަ ފެނޭ 2 ގަޑިއިރު ވަންދެން ރިލްވާން ފަހަތުން އުޅޭ މީހެއްކަން. އަދި މިކަހަލަ ބޮޑު މައްސަލައެއްގަ ކީއްވެގެންތޯ އެ ޕާސްޕޯޓް ނުހިފެހެއްޓީ؟ ކީއްވެގެންތޯ އެވަރު ފުލުހުންނަށާ ކޯޓުތަކަށް ނުކޮށްދެވުނީ؟ އެ ހިސާބުން އަޅުގަނޑުމެން ބުނަނީ ފުރުވާލަ ދިނިއްޔޭ، އެކަން ކޮށްދިނިއްޔޭ، މި އިހުމާލުންނާ، މި އަތުން، ދެން އަބަދުވެސް އެކަލަ ވަރަށް ބޮޑަށް އަތުން ދޫވެގެން ދިޔުން. މީ ދިވެހިންގެ ތެރޭގަ އޮންނަ ކަމެއް ކަންނޭނގެ. ދެން ހަމަ ނުވިއްޔޭ. އެއީކީ ދައުލަތަކަށް އިނގޭތޯ އަޅުގަނޑުމެން ޓެކްސް ދައްކަމުންދާ މި ބާރުތަކެއް އަޅުގަނޑުމެން ދީފަ އޮތް ދައުލަތަކަށް ދެއްކޭނެ ވާހަކައެއް ނޫން. ދޫވެގެން ދިޔައީ. އެހެނެއް ނުހެދޭނެ. އެއީ ހަމަ ފުރުވާލީ އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަސްލު ސުވޭދު، އަޅުގަނޑު އަސްލު ދަންނަވަން މިއުޅޭ އެއްޗަކީ، ދައުލަތުގެ މި ބައިވެރިވުމެއް މީގަ އޮވެޔޭ އަޅުގަނޑުމެން މި ބުނާ ބުނުމަކީ، އެއްގޮތަކުން ބުނަންޏާ އަސްލު އެއީކީ ކޮންމެހެން އަޅުގަނޑުމެން ތުހުމަތު ކުރެވޭ މި މިސާލަކަށް ފަހަރެއްގަ ހަމަ އަޅުގަނޑުމެން ތުހުމަތު ކުރެވޭ ގޮތުގަ ހަމަ ދައުލަތުގެ ނުފޫޒުގަދަ ބަޔަކު މީގެ ތެރޭގަ ހިމެނިގެން މި ހަމަ މި ރިލްވާން ގެއްލުވާލަން އޯޑަރު ކޮށްގެން މިކަމެއް މި ހިނގީ. އެކަމަކު އެކަން އެއްފަރާތުގަ ބާއްވާފަ، ދައުލަތުގެ ބައިވެރިވުމެއް ވެޔޭ އަޅުގަނޑުމެންނަށް ބުނެވޭނެ އިނގޭތޯ. މި ކަމުގަ ހިމެނޭ މީހުންނަށް ދައުލަތުން ހިމާޔަތް ދިނުމަކީ ވެސް ދައުލަތުގެ ބައިވެރިވުން އޭގަ ހިމެނޭ ކަމެއް. އަދި މިސާލަކަށް ވަޒީރަކު ނޫނީ މި ސަރުކާރުގެ އޮފިޝަލަކު މިކަން އޯޑަރ ނުކުރެއްވިޔަސް، އަދި އެކަމުގަ ހިމެނޭ މީހުންނަށް ހިމާޔަތް ދިނުމަކީ ދައުލަތުގެ އިންވޯލްވްމަންޓް ބައިވެރިވުން އޭގަ އެ ހިމެނޭ ހިސާބު. ދެން އަޅުމެން ޒަހީނާ އެބަ ފާހަގަ ކުރެވިގެން އެބަދޭ މިފަދަ ބޮޑު ހައްސާސް މައްސަލައެއް ހާއްސަ ގޮތެއްގަ މިފަދަ ކަމެއް ޒަހީނާސް ވިދާޅުވި ގޮތަށް އަލަށް އަޅުމެންގެ ތެރޭގަ މި ފެންވަރަށް ނުވަތަ މި ދަރަޖަ ހިނގާން އުޅޭއިރު، ފުލުހުންގެ އެބަ ހުރޭ ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްތަކެއް ނުވަތަ އުސޫލުތަކެއް ހަމަތަކެއް ގެންގުޅެންޖެހޭ. ޒަހީނާ ތި ވިދާޅުވި ފަދަ މައުލޫމާތުތައް ފުލުހުން ތަހުގީގު ކުރިއަށް ދާތީވެ، ނުވަތަ އެ ތަހުގީގުގެ ހުރި ސިވިއަރިޓީ ނުވަތަ އެ ކަމުގެ ބޮޑުމިނަށް ބަލާ ފުލުހުންނަށް ދަތި ވުން އެކަށީގެން ވޭ ނޫންތޯ؟ މިސާލަކަށް، ތި ބޭފުޅުން އަދި ހަމަ ކޮންސާން ބޭފުޅުން އެކަމާ ނުހަނު ކަންބޮޑުވެވަޑައިގަންނަވާ، އަދި ހަމަ އެހެންމެ ދިވެހި އެންމެހާ ރައްޔިތުން ވެސް ކަންބޮޑުވެވަޑައިގަންނަވާ ކަމަކަށް ވާހިނދު، ފަހަރުގަ ތި ބޭފުޅުން އެދިވަޑައިގަންނަވާ މިންވަރަށް ފަހަރުގަ އެންމެ އެކަށީގެންވާ މިންވަރަށް އެންމެ މައުލޫމާތު ފުލުހުންނަށް ހިއްސާ ނުކުރެވުން. އެ ގަބޫލުފުޅު ކުރައްވަންތޯ؟ މި ދެންނެވީ ފުލުހުންނަށް ތަހުގީގު ކުރިއަށް ދާތީވެ، މިފަދަ މައްސަލަޔަކަށް ވާތީވެ، ފަހަރުގަ އެންމެ އެކަށީގެންވާ މިންވަރަށް ފުލުހުންނަށް ތި ބޭފުޅުން ބޭނުންފުޅުވާ މިންވަރަށް އެގޮތަށް އެ ބޭފުޅުން ވިދާޅު ވެވިދާނެތޯ؟ ނޫން އިނގޭތޯ، އެހެނެއް ނުބުނެވޭނެ. ހަމަ އެގޮތަށް ވިދާޅުވެ ނުވެވޭނެ އިނގޭތޯ ފުލުހުންނަކަށް. މި 642 ދުވަސް ވެގެން ދާއިރު، ޔޫއެން ވަރކިން ގްރޫޕްގެ ސެޝަންގެ މަހެއް ކުރިން މި ފުލުހުން މި އެއްބަސްވަނީ ރިލްވާން، އަދި ފުލުހުން މި މީހަކު ގެއްލުވާލި ކަމެއް ގޮތުގަ ބަލާ މައްސަލައެއް ކަން ވެސް އިނގޭތޯ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ފުރަތަމަ ދުވަސް ފުލުހުން މި މައްސަލަ ދޭން ޖެހޭ އަހައްމިޔަތު ކަމެއް މި މައްސަލަ ދިން ނަމަ، މިހާރު މީގަ ހިމެނޭ މީހުން ފެނިފަ އިނގޭތޯ ވާނީ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން ދިވެހި ފުލުހުންނާ ސިފައިންނަށް މި ފުރިހަމަ އިހްތިޔާރާ ބާރާ މިނިވަންކަން ލިބިގެން ލިބޭ ނަމަ، އެ ކަންކަން ރަނގަޅަށް ދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ފުލުހުންގެ ތެދެއް ހަމަ އެބަހުރި، ގާބިލްކަން އެބަހުރި. އެކަމަކު އެ މިނިވަންކަމާ އެ ފުރިހަމަ ބާރު ނެތިގެން އިނގޭތޯ ފުލުހުންނަށް ރަނގަޅަށް މި ތަހުގީގުތައް ނުހިންގެނީ. ސިޔާސީ ނުފޫޒުތަކުން މައްސަލަތައް މަޑުޖައްސާ، މައްސަލަތަކުގެ މި އޮޅުންބޮޅުން މީގެ ތެރެއަށް ސިޔާސީ ނުފޫޒު ވަންނަ ހިސާބުން އެ މައްސަލަތައް މަޑުޖެހެނީ، މައްސަލަތައް ކުރިއަށް ނުދަނީ، މައްސަލަތަކުގަ ހިމެނޭ ހެއްކާ ގަރީނާ ގެއްލި، އެކަމުގަ ހިމެނޭ މީހުން ފިލާ، މިކަހަލަ ހުރިހާ ކަމެއް މި ދަނީ ސިޔާސީ ނުފޫޒާ ހެދި އިނގޭތޯ. ދިވެހި ރާއްޖޭގަ ވިސްނާލައްވާ، މި ޖިނާއީ މައްސަލަތަކަށް، ޖިނާއީ ހާދަ ބޮޑެތި މައްސަލަތަކެކޭ މި ހިނގަނީ. އެކަމަކު ކޮން ކަމެއްގަތޯ އިންސާފް ލިބެނީ؟ އާދެ، ދެން އަޅުމެން ހަމަ މި ވާހަކަ ދައްކަމުން ދާއިރު އެބަ ފާހަގަކޮށްލަން ޖެހޭ، މިހާރު ޔޫއެން މި ވޯކިން ގްރޫޕްގަ މި މައްސަލަ އޮތް ހިނދު، މިކަން ޒަހީނާ ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އިނގޭތޯ، ޒަހީނާގެ ހިޔާލުފުޅުގަ ކޮބައިތޯ ދެން އެ ބޭފުޅުންގެ ނިންމެވުން ކޮންމެސް ވަރަކަށް އެބަ މި ކުރެހޭތޯ އެބަ ސިކުނޑީގަ؟ ކޮބައިތޯ ޒަހީނާގެ ދެކެވަޑައިގަންނަވާ ގޮތަކީ މިކަން؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ، މި ވޯކިން ގްރޫޕަށް މި މައްސަލަ ހުށަހެޅުމާ އެކީ އަސްލު އަޅުގަނޑު މިނިވަން ބަޔަކު އެކަމުގަ ހިމެނިގެން މިނިވަންކަމާއެކީ މި ޕްރެޝަރ ކުރެވި މިކަންކަން ކުރިއަށް ދިޔުމަކީ ވަރަށް އުފާވާ ކަމެއް. ދެން އަޅުގަނޑު ކަންނޭނގެ ދަންނަވާކަށް މި މިސާލަކަށް ކޮން ގޮތަކަށް ކަމެއް ޔޫއެން ވޯކިން ގްރޫޕްގެ ނިންމުން އަންނާނީކީއެއް. އަދި މި އަޅުގަނޑުމެން އެހެން ބުނާކަށް ނުވެސް އިނގޭނެ ދެއްތޯ. އެކަމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި މަރުހަލާ ނިމިގެން ދާއިރު އަޅުގަނޑުމެންނަށް އިތުރު ހަގީގަތްތަކެއް މި މައްސަލައިގެ އެނގިގެން ދާނެ ކަމަށް. ދެން ހަމަ ދެން އަޅުމެން ވާހަކަ ދައްކާލީ ހަމަ އާއްމު ގޮތެއްގަ އާދެ، ރާއްޖޭގެ މީޑިއާގެ ހަމަ މިނިވަންކަމާ ބެހޭ ގޮތުން މި މައްސަލައަށްފަހު. ދެން ކޮބައިތޯ މިހާރު ރާއްޖޭގެ، ޒަހީނާއަކީ މޯލްޑިވްސް އިންޑިޕެންޑެންޓްގެ އެޑިޓަރ، ވަރަށް ގިނަ ބޭރު ބޭފުޅުން ވެސް ހަމަ ޒަހީނާގެ ތިޔަ އޮންލައިން ނޫސް ބައްލަވާނެ އެހެންތޯ؟ ކޮބައިތޯ އެ ބޭރު ބޭފުޅުން ބައްދަލުވާ ބޭފުޅުން އާދެ، އެހެންވީމަ އިންޓަވިއު ކުރެވޭ ބޭފުޅުންގެ ކޮބައިތޯ ރާއްޖޭގެ އެއީ އަދި ބޭރު ގައުމުގެ އިސްވެރި، ދައުލަތެއްގެ އިސްވެރި ކަމުގަ ވީނަމަވެސް ނޫނީ ހަމަ އާދައިގެ މީހެއްކަށް ރައްޔިތު މީހާ ވިޔަސް ނޫނީ ކޮން ގޮތަކަށްތޯ މި ކަން އެބޭފުޅުންގެ ހިޔާލުފުޅަކީ ކޮބައިތޯ ރާއްޖެއާ ދޭތެރޭގަ، ރާއްޖޭގެ މި މީޑިއާގެ މިނިވަންކަމާ ބެހޭ ގޮތުން؟ އަޅުގަނޑަށް ހީވަނީ ތިކަމުގަ ދެން ހަމަ އެކި އެކި އިންޑިކޭޓަރސް ތަކުން ވެސް، މި ރިޕޯޓަރސް ވިތައުޓް ބޯޑަރސްގެ ރޭންކިން ތަކުން ވެސް، އަދި މި މީޑިއާގެ ބޭފުޅުން ދައްކާ ވާހަކަތަކުން ވެސް ވަރަށް ބޮޑަށް އެނގޭ ކަންނޭނގެ މި މިނިވަންކަން ގޮސް ދިޔަ ހިސާބު. އަޅުގަނޑު އަސްލު އަދި ރިލްވާން މައްސަލައިގެ އެއްޗެއް ފާހަގަކޮށްލަން ބޭނުންވާ ގޮތީ އިނގޭތޯ އަނޫޝް، ދިވެހި ސަރުކާރުން ފޮރިން މިނިސްޓްރީން އެ ނެރުއްވި ބަޔާނުގަ ފާހަގަކުރައްވާފަ ވަނީ، އާއިލާއިން މި މައްސަލަ ރިޕޯޓް ކުރުމުގަ 5 ދުވަސް ވެފަ ވީތީއޭ ދައުލަތަށް، އެއީއޭ ދައުލަތަށް ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުން މިކަމުގަ. ތެދެއްމެ އަޅުގަނޑުމެންނަށް އާއިލާއިން، އާއިލާގެ މެމްބަރުންނާ އަދި ހާއްސަކޮށް މަސައްކަތް ކުރާ އަޅުގަނޑުމެން ހަމަ އެއްކޮށް މަސައްކަތް ކުރި މީހުންނަށް ވެސް ރިލްވާންއަށް މި ގޯހެއްކަން ވިސްނުނީ ތަންކޮޅެއް ފަހުން. އެކަމަކު އެ ދައްކަވާ ވާހަކަ މީހަކު ވަގަށް ނެގިކަން ނޫނީ ރިލްވާން ގެއްލުވާލައިފިކަން ސަރުކާރަށް ނޭނގެޔޭ މި މައްސަލަ 5 ދުވަހު ފަހުން ރިޕޯޓް ކުރުން. އެއީ ހަމަ ކަމުގެ ހަގީގަތް އޮޅުވާލުން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މީ، އާދެ، ރިލްވާންއޭ އަޅުގަނޑުމެން ތާގަ، އަޅުގަނޑުމެންނާއެކީ މަސައްކަތްކުރާ ނޫސްވެރިޔަކު ވީނުވީ ތަނެއް ނޭނގިއްޖޭ ބުނެވުނީ 5 ދުވަސް ފަހުން. އެއީ ތެދެއް. އެކަމަކު، ރިލްވާން ގެއްލުވާލި ހަމަ އެ ވަގަށް ނަގައިގެން ކާރަށް އެރުވި ތަނާ އެތަން ދުށް މީހުން ފުލުހުންނަށް އެބަވޭ އިނގޭތޯ ގުޅާފަ އެ މައްސަލަ ރިޕޯޓްކޮށްފަ ފުލުހުންގެ ބަޔަކު އައިސް އެ ސީނަށް އައިސް އެ ގެންގުޅުނު ވަޅިވެސް ކޮންފިސްކޭޓްކޮށް، އެ ގެންގުޅުނު އެކަން ވެސް ހިނގާފަ އިނގޭތޯ އޮތީ. ހަމަ ކިހިނެއްތޯ އެ ބޭފުޅުން ވިދާޅުވާނީ މި އަނެއް މީހަކު ގެއްލުނު ކަމެއް ނޭނގެޔޭ. އިނގޭ އެ ރޭ ހަމަ އެ ވަގުތު ވަނީ އެ މައްސަލަ ރިޕޯޓް ކުރެވިފަ. ދެން މިކަހަލަ ސީރިއަސް މައްސަލަތަކަށް އަޅުގަނޑު ހަނދާންވޭ މި އެންމެ ފަހުން ފުލުހުން މި ބޭއްވި ޕްރެސް ކޮންފަރެންސްގަ އަޅުގަނޑު ސުވާލު ކުރިން އިނގޭތޯ ކީއްވެގެންތޯއޭ ފުލުހުން އެރޭ އިތުރަށް ބަލަން މި ކުރަންޖެހޭ މަސައްކަތް ނުކުރީ. ދެން އެވަގުތު ހުންނެވި ޗީފް އިންސްޕެކްޓަރ ސަތީހް ވިދާޅުވީ، އެރޭ ފުލުހުން އެ ކުރަންޖެހޭ މަސައްކަތް ކުރިއޭ، ރަށުތެރޭގަ ދުއްވިއޭ، އަދި އެ ބުނާ ކާރެއްވެސް މި ފެރީ ޓާމިނަލް ކައިރީގަ އޮއްވާ ފެނުނޭ، އަދި އެ ކާރު ނިއްވާލާފައި އޮތީ މި އެހެންވެގެން އަޅާނުލާ ދިޔައީއޭ. އެއީކީއެއް ނޫން އިނގޭތޯ މި މީހަކު ގަދަކަމުން ވަޅިއެއް ދިއްކޮށްގެން ކާރަކަށް އަރުވައިގެން ދިޔައިމާ ފުލުހުން ކަންކަން ކުރާނެ ގޮތަކީ އެއީކީއެއް ނޫން. ފުލުހުން މި ވަޅިއެއް ދިއްކޮށްގެން މީހަކު ކާރަކަށް ގަދަކަމުން އަރުވައިގެން ދިޔައިމަ، ދެން ދުއްވާލާފަ ގޮސް އެ ކާރު އެހެން ތަނެއްގަ އޮތްތަން ފެނުނީމަ، ދެން މިތަކުން ނެތެއް ނުހެން ކަމެއް ފެންނާކަށް މިހިސާބުން ހުއްޓާލަނީއޭ. މި ކިހިނެއްތޯ ފުލުހުން މިކަންކަން އަޅުގަނޑުމެންނަށް ޖަސްޓިފައި ކޮށްދޭން ވެސް އެ އުޅެނީ. ފުލުހުންނަށް އިނގޭ އެރޭ މީހަކު ހައްޔަރު ކުރިކަން. ފުލުހުން އެތަނުން ވަޅިވެސް ނެގި. އަދި ފަހުން ސަތީހު ވިދާޅުވީ އެ ވަޅިން މި އިތުރު ހެކިތަކެއް ލިބިފައެއް ނެތޭ. ދެން އަޅުގަނޑަށް ހީވަނީ އަސްލު މި ފޮރެންސިކް ތަހުލީލުތަކެއް ވަގުތުން ހިންގުނު ނަމަ، ހަމަ މި ކްލޫތަކެއް ވެސް އަދި ހެކިތަކެއް ވެސް ލިބުނީސް. މި އެކަމަކު މި މައްސަލާގަ ފުލުހުން ވަނީ ވަރަށް ބޮޑަށް އިހުމާލުވެފަ. ފުލުހުންގެ އިހުމާލު މި އަޅުގަނޑުމެން އެކި އެކި ގޮތްގޮތުން ފެނިގެން މިދިޔަ އެބަ ގޮއްސި. ދެން އަޅުގަނޑު އަސްލު މި ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ، މި އަޅުގަނޑު ދެންނެވިހެން ހުރިހާ މުއައްސަސާތަކަށް ގޮސްގެން ވެސް އަޅުގަނޑުމެންނަށް އެއްވެސް ޖަވާބެއް، އެއްވެސް ރެސްޕޮންސެއް ނުލިބުނު ތަނުގަ ވެސް މި އަސްލު އެންމެ ކަންބޮޑުވާ ކަމަކީ، މި ކަމުގަ އުޅޭ މީހުން އާއިލާޔާ ރައްޓެހިންނާ އަޅުގަނޑުމެންގެ އަޑު ކަނޑުވާލުން ވެސް އެބަ މަސައްކަތް ކުރޭ. އިނގޭތޯ މި މަރުގެ އިންޒާރު ދިނުމާ އަޅުގަނޑުމެން ރިލްވާން ގެއްލުވާލިތާ 1 އަހަރު ވީ ދުވަހު ހިމޭން ހިނގާލުމަކަށް އަޅުގަނޑުމެން މި ނުކުތީ. އިނގޭތޯ ހިމޭން ހިނގާލުމަކަށް ނުކުތީމާ، ފުލުހުން އެތަނަށް އައިސް ރިލްވާންގެ މަންމަޔާ އާއިލާގެ މީހުންނަށް ޕެޕަ ސްޕްރޭ ޖަހާ، ރިލްވާންގެ އާއިލާގެ މީހަކު ހައްޔަރުކޮށް މިތާ ބޮޑު ހަމަނުޖެހުންގަނޑެއް ހިންގާ މިކަހަލަ ކަންކަން މި ކުރަނީ އަޅުގަނޑުމެންގެ އަޑު ކަނޑުވާލަން އިނގޭތޯ. މި އަޑު ކަނޑުވާލަނީ ކީއްވެގެންތޯ؟ އަޑު ކަނޑުވާލަނީ ހަމަ ދައުލަތުން ބޭނުން ނުވަނީ އިނގޭތޯ މި މައްސަލައިގެ ވާހަކަ ދައްކަން. އެކަމް އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް ތިބީކީ މި މައްސަލަ ދޫކޮށްލާ ގޮތަކަށް ނޫން، މި މައްސަލައިގެ ވާހަކަ ދެއްކުން ހުއްޓާލާ ގޮތަކަށް ވެސް ނޫން. އަޅުގަނޑުމެންނަށް ދެވެން ހުރި، މި ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރަން ތައްޔާރަށް އަދިވެސް މިތިބީ، ކުރަމުން ދާނަން ވެސްމެ. އާދެ، ދެން އަޅުމެންނަށް އެބަ ފެނިގެން މިދޭ ރާއްޖޭގެ މީޑިއާގެ މިނިވަންކަން އަދި ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ނުހަނު ބޮޑަށް މި ވަގުތު ހިފެހެއްޓިފަވާކަން ތަފާތު ގޮތްގޮތުން އަޅުމެންނަށް ރިޕޯޓްތަކާ އަދި ހަމަ އެންމެ ދިރާސާތަކުން އަޅުމެންނަށް އެނގެން މިދަނީ. ޒައިނާ ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ދަރަޖައަށް ނުވަތަ މީޑިއާ ފަރާތްތަކަށް މިހާ އުނދަގޫ ދަތި ކަން މި އައި ސަބަބަކީ ކޮބައިތޯ؟ އެއީ ހަމަ މިނިވަންކަން، މީޑިއާގެ މިނިވަންކަމާ ދޭތެރޭ ހިތްހަމަނުޖެހޭ ބަޔަކު ދިވެހި ދައުލަތުގެ ތެރޭގަވެސް އަދި މި މުޖުތަމަޢުގަވެސް މި އުޅުއްވާތީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން 2014ގެ މޭ އަޅުގަނޑު ހަނދާންވަނީ ނެރުއްވި ރިޕޯޓެއްގަ ފާހަގަކުރައްވާފައި، ދިވެހި ނޫސްވެރިންގެ ތެރެއިން 94%، 94% ނޫސްވެރިންނަށް ކޮންމެސް ކަހަލަ އިންޒާރެއް އަތުވެފަވޭ. އަދި އެންމެ ބޮޑަށް ހަމަ އިންޒާރު ލިބިފަ މި ވަނީ ސިޔާސީ މީހުންނާ، ގޭންގުތަކުންނާ، އަދި ދީނީ ގޮތުން ހައްދު ފަހަނައަޅާފަ ތިބި މީހުންގެ ފަރާތުންނޭ. ދެން އަޅުގަނޑު ވެސް ފާހަގަކޮށްލަން ބޭނުން މިސާލަކަށް ރިލްވާން ގެއްލުވާލުމަކީ ވެސް އެކަހެރި އިވެންޓެއް ނޫނޭ، އެކަހެރި މައްސަލައެއް ނޫނޭ. ވަރަށް ބޮޑު ހަމަ ތާރީހެއްގެ ތެރެއިން މި އަދި މާޒީއެއްގެ ތެރެއިން ވެފަ ހުރި ކަންކަން. މާޒީއެއްގެ ތެރެއިން ތި ވިދާޅުވަނީ ކޮބައިތޯ ތި ވިދާޅުވާ އެއްޗެއް؟ މި އަޅުގަނޑު މި ދަންނަވަނީ އަސްލު ދިވެހިރާއްޖޭގެ ނޫސްވެރިންނަކީ މި ވަރަށް ގިނަ ނޫސްވެރިން ހަމަ މި ޖަލަށްލާ އަނިޔާކޮށް، މިސާލަކަށް ސަންދާނު ހެއްދެވި ބޭފުޅުން، މި ސަންގު ނެރުއްވި ބޭފުޅުން، ހުކުރު ނެރުއްވި ބޭފުޅުން، އަދި އޭގެ އިތުރުން ހަވީރުގެ އެތައް ނޫސްވެރިންނެއް، މި ވަރަށް ގިނަ ނޫސްވެރިން ވަނީ މި ރައީސް މައުމޫންގެ ޒަމާނުގަ ޖަލަށްލެވި، އަނިޔާ ކުރެވި، މި އަނގަބަންދުކޮށް، މި ޝަރީއަތަށް ގެންގޮސް މިކަހަލަ ބައިވަރު ކަންކަން ހިނގާފަވަނީ އޭރުވެސް. އަދި އެ މީޑިއާގެ އޮފީސްތައް ބަންދުކޮށް މިކަހަލަ ކަންކަން އޭރު ހިނގާފަވަނީ. އަޅުގަނޑު އަސްލު ހިތާމަކުރަން އެހާ މި ތާރީހު ލިޔެވިފަ ނެތީމަވެސް. އެހެން މި ދެންނެވީތަ މި ހަމަ ދިގު ތާރީހެއްގެ ތެރެއިންނޭ. ދެން މިހާރު މި ފެން، އަދި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރިލްވާން ގެއްލުވާލުމުގެ ކުރިން ހިއްލަތު ރަޝީދު މަރާލަން އުޅެފި، ރާއްޖެ ޓީވީ އަންދާލައިފި، އަސްވާޑް މަރާލަން އުޅެފި، މި އެކި އެކި ތަންތަނަށް ކަޅުތެޔޮ ޖަހާ، މި ރޯކޮށްލާ، މި ގާ އުކާ، މި ކަންކަން ހިނގާފަ، އަދި އޭގެ އިތުރު މި ރިލްވާން ގެއްލުމުގެ ކުރިން ވެސް އެކި އެކި ނޫސްވެރިންނަށް މަރުގެ އިންޒާރާ، އެކި ކަހަލަ އިންޒާރު، އަނެއް މި ހާއްސަކޮށް އެސްއެމްއެސްގެ ޒަރީއާއިން ފޮނުވަމުން ދިޔައީ. ރިލްވާން ގެއްލުވާލުމުގެ އެއް ހަފްތާ ތެރޭ ވެސް ރިލްވާން ލިޔުނު އެއް ހަބަރު އެއީ ރާއްޖޭގެ 10 ނޫސްވެރިޔަކަށް އަނިޔާ ކުރާނަމޭ، ގެއްލުން ދޭނަމޭ، މިކަހަލަ މި މެސެޖްތަކެއް ލިބުނު ވާހަކަ، މަރުގެ އިންޒާރު ލިބުނު ވާހަކަ ރިލްވާން ހަމަ އެ ހަފްތާ ތެރޭ ލިޔުނު އިނގޭތޯ. އެހެންވީމަ ވަރަށް ބައިވަރު ކަންކަމެއް މި ރިލްވާން ގެއްލުމުގެ ކުރިން ވަރަށް ބައިވަރު ކަންކަމެއް ހިނގާފަ މިއޮތީ ވަރަށް ބޮޑު ސަގާފަތެއްގެ ތެރެއިން، ވަރަށް ބޮޑު މާޒީއެއްގެ ތެރެއިން. މި އެއްގޮތަކަށްވެސް އެކަހެރި ނޫނީ ގުޅުން ނުހުންނަ ކަންތައްތަކެއް ނޫން އިނގޭތޯ. އާދެ، ރިލްވާންއާ ޒަހީނާ އެންމެ ފަހުން ވާހަކަ ދެކެވުނު ދުވަހެއްގަ ނުވަތަ ދުވަހު ނުވަތަ މީޑިއާ ބެހޭ ގޮތުން ވާހަކަ ދެކެވުނު ދުވަހު އެއްވެސް ކަހަލަ އިންޒާރެއް ނޫނީ އެކަހަލަ ކަމެއް އައިސް އޮތްތޯ ހިއްސާ ކުރެވިދާނެތޯ؟ މި އާދެ، ހަމަ އެ އަހަރުގެ ކުރީކޮޅުވެސް ރިލްވާން ބުނެފަވޭ މި ފަހަތުން މީހަކު އުޅޭ ވާހަކަ އަޅުގަނޑުމެން ކައިރި ބުނެފަވޭ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރުން މި އަޅުގަނޑުމެން ވަކި ބިލާދު އަލް-ޝާމް ކިޔާ ފޭސްބުކް ގްރޫޕަކަށް އޭރު ސީރިއާގަ ދިވެހިން ސީރިއާއަށް ދަތުރުކޮށް މި މަރުވަމުންދާ ކަމުގެ ހަބަރުތައް ފެތުރެމުން ދިޔައީ. ދެން އެ ބިލާދު އަލް-ޝާމް ފޭސްބުކް ގްރޫޕްގަ އިނީ ދިވެއްސަކު ނިޔާވެގެން އެ މީހެއްގެ ފޮޓޯ. ދެން އެކަމުގެ ކޮމެންޓެއް ހޯދާލަން ވެގެން މެސެޖް ކުރީމާ، އެ ބޭފުޅުން ދެންނެވީ، ބަލަން އުޅޭށޭ، ކަލޭގެ ދުވަސްތައް މިހާރު މަދުވަމުން. ކޮންބައެއްތޯ؟ އެ ބިލާދު އަލް-ޝާމް ފޭސްބުކް ގްރޫޕް ޕޭޖުން އިނގޭތޯ މެސެޖް ކޮށްފަ ވަނީ މިހާރު ކަލޭގެ ދުވަސްތައް މަދުވެއްޖެ، ބަލަން އުޅޭށޭ. އެކި އެކި ގޮތްގޮތުން އިންޒާރު ލިބެމުން އިނގޭތޯ ދިޔައީ. އާދެ، އެހެންމަ ނިންމާލަމުން ކޮބައިތޯ ފާހަގަކުރައްވަން ބޭނުންފުޅުވާ ވާހަކަ؟ މި އަޅުގަނޑު އަނެއްކާވެސް ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ، ދައުލަތުގެ އިހުމާލު ނޫނީ ދައުލަތުގެ ބައިވެރިވުން މިކަމުގަ ވެޔޭ އަޅުގަނޑު މި ބުނަނީ އެތައް ސަބަބަކަށްޓަކާ. ފުރަތަމަ ކަމަކީ، ފުލުހުންގެ ތަހުގީގު މިހާ ދޯދިޔާކޮށްދިޔުން. އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ، ފުލުހުންގެ ތަހުގީގު މިހާ ދޯދިޔާކޮށް ގޮސް އަދި އޭގެ ތެރެ މި އެކަމުގަ މި ރިލްވާން ގެއްލުވާލުމުގެ ހިމެނޭ ބަޔަކު ފުރަން ޖާގަ ލިބި މިކަހަލަ ކަންކަމެއް މި ހިނގީ ސިޔާސީ ނުފޫޒު އަދި ސިޔާސީ ބައެއްގެ ނުފޫޒު ފުލުހުންނަށް ފޯރުވާފަ ވާތީ ކަމަށް. ދެން އަޅުގަނޑުމެން މި މައްސަލަ ހުށަހެޅި އެހެން މުއައްސަސާތަކުން، މަޖިލީހާ މިނޫން މުއައްސަސާތަކާ، ޕްރޮސިކިއުޓަރ ޖެނެރަލްސްގެ އޮފީހާ، މިކަހަލަ ތަންތަނުން ވެސް އަޅުގަނޑުމެންނަށް މިފަދަ މުއައްސަސާތަކުން ވެސް ކުރިއެރުމެއް ލިބިގެން ނުދިޔަ އެތަންތަނަށް ވެސް ވަރަށް ބޮޑަށް ސިޔާސީ ނުފޫޒު ފޯރުވެފަ ވާތީ ކަމަށް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން މި ދައުލަތުގެ ބައިވެރިވުން މިކަމުގަ ވެޔޭ ބުނާ ތިންވަނަ ސަބަބަކީ، ރިލްވާންގެ އާއިލާޔާ ރައްޓެހިންނަށް މި ލިބެމުންދާ މަރުގެ އިންޒާރުތަކާ، ކުރަމުންދާ ގޯނާޔާ، އަޅުގަނޑުމެންގެ އަޑު ކަނޑުވާލަން އުޅުމާ، މިކަންކަން ހުރިހާ ކަމެއް އެއްކޮށް ބަލާލީމާ ވަރަށް ބޮޑަށް އެބަ ސާފުވާ މަންޒަރަކީ، ފެންނަ މަންޒަރަކީ، ބާރުގަދަ ނުފޫޒުގަދަ ބަޔަކު އެބަ މި މައްސަލަގެ ކަން ހިނގި ފޮރުވަން އެބައުޅޭ. އަދި އެ ބާރުގަދަ ނުފޫޒުގަދަ ބަޔަކީ ދައުލަތަށްވެސް، މިސާލަކަށް ދައުލަތުގެ ތެރޭގަ ނޫންވެސް، ދައުލަތުގެ މި ނޫނީ ސަރުކާރުގެ ޒިންމާދާރު މަގާމެއްގަ ނެތް މީހަކު ނަމަވެސް، އެފަދަ މީހުންނަށްވެސް ބާރު ފޯރުވޭ ފަދަ ބަޔަކު މިކަމުގަ ހިމެނޭކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ސަހީނާ ރަޝީދު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެންދެއްވީތީ. ޝުކުރިއްޔާ. މިރޭގެ ފަލަ ސުރުހީ ޕްރޮގްރާމް ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް.